কিছু কথাবার্তা খুবই মূল্যবান। রাইত বেশ অই গিয়ে গই, আঁই বেশিক্ষণ সময় লইতাম ন। তো এক্কান কথা খেয়াল গরন, কোরআন শরীফ এবং হাদিস শরীফ ইন ইসলামর বড় মজবুত দলিল। কোরআন, হাদিস, এজমা, কিয়াস। ইনরে হয় দে আদিল্লায়ে আরবা। এই চারগো শরীয়তর দলিল। তা আঁরা যদি শরীয়তর থাকি, তাইবেল্লাই হক্কানি রব্বানি আলেম, যারা মিছা কথা ন কয়, যারা কোরআন হাদিসর অপব্যাখ্যা ন দে, সঠিক ব্যাখ্যা দে, এডিল্লা আলেম অলর ওয়াজ উনিলি হেদায়েত অইবেন। আর কোরআন শরীফর আয়াত তো কই, ঘটনা অন্য মিক্কাত্তুন কইয়েরে অপব্যাখ্যা দে, কোরআনর তফসির অদে গরি ন জানে, গরিবো বা হত্তুন? এডিল্লা আলেম অলর বৈঠকত বইলি, যাইবেন দে ইমান লই, আইবেন দে বেইমান অই। তাইলে আল্লামা হাশেমী সাব হুজুর সবসময় কইতো, হদে বা অনরা যারা মুলই অলরে মাইর ফেছি বুঝিবার আরাম নাই, অনরা দূর গরি যাগো, মুলইর ওয়াইজত ন যাইয়ো। ঘরত বই থাইলে বউত ভালা। মাইর ফেছি বুঝিত থাইতো ন দে। হর হর ভালান শেষ অই এক্কা লাগাই দিবো দে ইমান যাগি ফান। তাইলে ইনর মাহফিলে ন যাইয়ো দূর গরি। এই যে আঁই এগ্গো সূরা ওয়াদ্দুহা শরীফ ফইল্লাম। ওয়াদ্দুহা শরীফ ইবে দিয়েরে ফজরর মইধ্যে বেশিরভাগ হুজুর অলে ফজরর নামাজ ফরায়। এবং দুশমনে রসুল যারা আছে, ইতারা ইবারে টানতে, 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 ওয়াদ্দুহা গত্তে গত্তে দোয়াদারি নাজিরহাটত যায়গি। কিন্তু হনোদিন সঠিক ব্যাখ্যা ন দিলেও এক্কান জিনিস মনে গরিবেন দে, উগ্গা আয়াত নাজিল অইয়ে বা উগ্গা সূরা নাজিল অইয়ে, হন ঘটনারে কেন্দ্র গরি নাজিল অইয়ে, এডিল্লা এক্কান ঘটনা নাই? এই ইয়ানরে হয় দে শানে নুজুল। ইয়ানরে কি হয় দে? শানে নুজুল। হন ঘটনারে কেন্দ্র গরি আল্লায় এই আয়াত ফাটাইলো, হন ঘটনারে কেন্দ্র গরি আল্লায় হন সূরা ফাটাইলো, ইয়ান এক্কান ঘটনা, ইয়ানরে হয় দে শানে নুজুল। আঁই দুশমন রসুলর ওয়াজত শানে নুজুল বয়ান গত্তো জীবনত ন উনি। এবেলা শানে নুজুল ন। আল্লার মাহবুব নবীর হাছে মুতাওয়াতির, অর্থাৎ একের পর এক ওহি আইয়ে, ওহি আইয়ে, একের পর এক, একের পর এক। হঠাৎ গরি মাঝদি 3-4 মাস ওহি বন্ধ অই গিয়ে। আল্লাত্তুন ওহি ন আইয়ের 3-4 মাস। আর মিক্কা কেন চাইও। তো ওহি যখন ন আইয়ের, কাফের অলে হয় দে, আঁরার এক্কান সুবর্ণ সুযোগ আইস্যে। হয় দে কি? হয় দে আব্দুল্লাহর বেটা মুহাম্মদরে এবার যাইয়েরে সুযোগ মজিম কিছু কইয়ুম, চলো। দলবদ্ধ অই হুজুরর দরবারত আইস্যে। আইয়ার হয় দে, অনে কি আল্লার রসুল না? হুজুর হয় দে, জি। কি সুন্দর ভাষা। অনে কি আল্লার মাহবুব নবী নে? হয় দে, জি। তো ইতারা বুইজ্জা দুনুয়া দেখাইয়ার হয় দে, টো টো। অনে আল্লার মাহবুবও ন, আল্লার রসুলও ন, আল্লার নবীও ন। অনে কিচ্ছু ন। অনে হয় দে কিয়া? হয় দে যদি আল্লার মাহবুব অইতেন, মাহবুব হয় দে বন্ধুরে, বন্ধুয়ে বন্ধুর লয় কথা ন কইয়েরে ন ফারে। অনর লয় যে 3-4 মাস কথা ন কর, অনরে বন্ধুত্ব ইয়ান আল্লায় ভিতরে ভিতরে তালাক দি ফেলাইয়ে। কাফের অলে তোঁরা করিলে শক্ত দেখো নি, ইন দিয়েরে বজ্জর বাড়াইল, খাজুর গাছ কাটিত ফারিবো। তোঁরা ইন এত শক্ত। হয় দে অনরে ভিতরে ভিতরে খোদায় তালাক দি ফেলাইয়ে। অনরা গোস্সা রাই ন ফাইত্তেন। ফাঁসাফাঁসি গইত্তেন, হ্যাঁ? কি কইলি দি বড়া? আসলে নেবুত্তর দেখাইয়ুম, কেনে নে? কিন্তু হুজুরে চেহারা বলে মলিন গরি ফেলি। আঁধার অই গিয়ে চেহারা, চোগর ফানি টলমল গরের। তো হদ্দে আঁই কি কইয়ুম? ইতারারে এডিল্লা গরি কইবেল্লাই সুযোগগান তো আঁর খোদায় গরি দিয়ে। আঁর খোদায় যদি ওহি জারি রাইকতো, ইতারা আজি আঁরে এডিল্লা শক্ত ভাষায় কই ন ফাইত্তো। তে আঁর খোদায় যেত্তে সুযোগ ইয়ান গরি দিয়ে, আঁই খোদারেও কি কইয়ুম, বন্দারেও কি কইয়ুম। আঁত্তু সবর গরন ছাড়া আর হনো উপায় নাই। সবর গরি ফেলাইলু। চেহারা মলিন অই গেইয়ে, চোগর ফানি টলমল গরের। দুশমন অলে হন শব্দ দি নবীরে আঘাত গইজ্জে, ইয়ান আল্লার কুদরতর হান দি শুইন্নে না নঅ শুনে? আল্লায় শুইন্নে না? তাড়াতাড়ি ডাক দিয়ে, জিবরিল, আর দেরি নঅ গরিস, জবিনত যা, আঁর বন্ধুর হইলজা টুরা টুরা গরি ফেলাইয়ে। এ দুশমন অলে আঁর বন্ধুরে বড় আঘাত গইজ্জে। তুই যাইয়েরে হই দে বন্ধুরে, والضحى والليل إذا سجى। বন্ধু, আঁই ওই দিনর কসম খাইলাম, ওই দ্বিপ্রহরর কসম খাইলাম, সূর্য উডি যাগিরি রওশন অয় দে চাশতর টাইমর কসম খাইলাম। والليل إذا سجى, ওই পবিত্র রজনীর কসম খাইলাম, যে পবিত্র রজনীর মইধ্যে অনরে আঁই লামকানত আন্নিলাম। আঁই এক রাইতরে 100 বছরর সমান গইজ্জিলাম। সূর্যর মুখর মইধ্যে ফর্দা দিয়েছিলাম। ও সূর্য, তুই নঅ উডিস, রাইত ইবা 100 বছরর সমান অইবো। কিল্লাই? আঁর বন্ধু আঁর এডে বেড়াইতো আইস্যে। ওই মেরাজ শরীফ রজনীর কসম খাইলাম এবং এই দিনর কসম খাই হইদ্দে বন্ধুরে, ما ودعك ربك وما قلى। অনরে আঁর হইলজার ভিতরত্তুন আঁই ছাড়ি নঅ দি। এইল্লা গরি দুশমন রসুল অলে হইবো না কোনোদিন? আঁই হইলাম দে মিছা হতা হইলি, চাইয়েরিলে এডা মহনে গিয়ে ডাক দি ফাঁকি দি, তাইলে আইয়েরে কিনি প্রশ্ন গরো না। না বলে, ওইয়ান ব্যাখ্যা না, ওইয়ান অপব্যাখ্যা, ইয়ান হঅন চাই। ওডা গুরু অইতে বুড়ো বেগ্গুনে বুঝিবো। সামনে খাই আসতে না, ফিছদি খালি হবি দে বে গাইল দি, ই বে গাইল দি, বেড়ি মার দি, নাতার শেষে চিনি দিলে অপবাদ অইতো না রে। কির গাইল দি দি? ইন গাইল নি? আল্লাহ হঅর যে বন্ধু, অনরে আঁর কলবত্তুন আঁই ছাড়ি নঅ দি। যে শব্দ দিয়েরে কাফের অলে আঘাত গইজ্জে, আল্লাহ এ শব্দ দিয়েরে উত্তর দিয়ে না নঅ দে? ঠিক নি? আল্লাহ কেনগরি দে তার বন্ধুরে? ما ودعك ربك وما قلى। অনর প্রভু অনরে কলিজার ভিতরত্তুন আলিদা গরি নঅ দি। অদে অদে রাক্কি, কাফের যেত হইবো হক, অনরে আঁই অন্তরর ভিতরে জাগা দি রাক্কি। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, এ হতান হনর ওয়ারে ওয়ারে নবীত্তে খুশি অন দরকার নঅ আছিল? আল্লায় যেত্তে লয় লয় উত্তর দিয়ে, এ তইলে নবীত্তে কেনা খুশি অন দরকার নঅ আছিল? কিন্তু চেহারা ইয়ান এহন আঁধার। চেহারার মইধ্যে খুশির ভাব দেহা নঅ যার। চেহারা ইয়ান আঁধার। আল্লায় আবার ডাক দিয়ে, ما ودعك ربك وما قلى وللآخرة خير لك من الأولى। বন্ধুরে, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। অতীতে অনে নামাজ ফইত্তান গেলে উডর বারাল তুলি দি নিয়াত জাম গরি দিয়ে। ও বন্ধু, অনল্লাই ডঁর ডঁর গাত গরিয়েরে কেঁডা দিয়েজ্জে, অনরে ফিছত্তুন ডঁর ডঁর ফাত্তর মাইজ্জে। বন্ধুরে, অনে নিজেও নামাজ ফইত্তে ফইত্তে ফা মোবারক ফুলাই ফেলাইতেন। অনে যুদ্ধর মাঠত গেলে খানার অভাবে ফেডত ফাত্তর বাঁধি রাইকতেন। অনে এতক্কেন হষ্ট গইজ্জো বন্ধুরে, জীবনত হনোদিন ফাড়ি বিছাই ঘুম নঅ যঅ। বিবি অলর কোলত মইধ্যে সর মোবারক রাখিয়েরে কিছুক্ষণ আরাম গইজ্জুম দে। 63 বছর হায়াতত এতক্কেন ফরিশ্রম গইজ্জো। আঁই এবার অনর ভবিষ্যৎ বেশি সুন্দর গরি রাক্কি। আঁই অনরে মকামে মাহমুদর বিচারপতি বানাই রাক্কি। আঁই অনরে, ও বন্ধু, হাউজে কাউসারর মালিক বানাই রাক্কি। বন্ধুরে, আঁই অনরে জান্নাত ফরিচালনাল্লাই চাবি কাঠি দি রাক্কি। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া রাসূলুল্লাহ! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! পবিত্র ঈদে মিলাদুন নবী! জিন্দাবাদ! কি সুন্দর হতা দেহো নিবা। ইন সরকার আলা হজরতে এন সুন্দর তফসির গইজ্জে যে, এনে রসুলর ভিতরে ডুব মারিয়েরে গইজ্জে দে এডিল্লা লাগে। ইন কোনোদিন কইতো ন। খালি রাখাল ছিলেন, বড় মানুষ হওয়ার ইচ্ছা ছিলেন, হইতে পারে নাই। ওডি, তফসিরগার হদ্দে নাই, ওডি। বড় মানুষ কিল্লা অদ্দে? নবী যদি হয়, আল্লাহ তুই কাবা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরি দে, আল্লাহ তুই মদিনা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরি দে। আঁর নবী বলে আত নামাইবার আগে আগে খোদায় স্বর্ণ বানাই দিবো। اور جس طرف ہاتھ اٹھایا غنی کر دیا، ہے وہ رحمت کا دریا ہمارا نبی سب سے اولا، سب سے بالا۔ এডিল্লা হাজার হাজার হাদিস আছে দে। সাহাবা অলে আইয়েরে বড় মানুষ অইবাল্লাই চাইয়ে দে। হুজুরে দোয়া গইজ্জে দে বড় মানুষ অইয়ে। ইন লাম্বা কথা, ইক্কেন আছে। তো বড় মানুষ অইয়েরে আর নামাজ কালাম ওই মুখে আইন ন ফারের হিসাব কিতাবর লাই। তো হুজুরে হয় দে ফল্লার ফুছার ল, ন আইয়্যে কা মসজিদত? ডাইক্কি। ওবা তুই ন আইয়্যো কা? হদ্দে হুজুর, আল্লায় আঁরে এত বেশি দৌলত দিয়ে দে, আঁই ইন গুছাইতে গুছাইতে আর নামাজর টাইম ন ফাই। কথা বুইজ্জন না? তাইলে হুজুরে তো যারা চায় ডঁর মানুষ গরি দিয়ে। আর হুজুর ন, হুজুরর খাদেম অল, যারা আল্লাহর অলি অল, ইতারাও তো বউত জনরে কোটিপতি গরি দিয়ে। কোটিপতি অন, ডঁর মানুষ অন, ইন কি বেহেস্তর দলিল নে? ইন তো বেহেস্তর দলিল ন। বরঞ্চ কোটিপতি যারা অইয়ে, ইতার 500 বছর আগে বলে গরিব অল বেহেস্ত যাইবো। কোটিপতি হিসাবত থাইবো দে, হিসাবত থাইবো দে, হিসাবত থাইবো দে। وهم مشغولون في الحساب। হিসাবত থাইবো দে, 500 বছর আগে গরিব অল বেহেস্ত যাইবো। কিল্লা একবার কোটিপতি অন ফরেদ্দে? দুয়া ভাত সুগে খাইত ফাইল্লি। কেয়ার কাছে মোহতাজ ন অইয়েরে দুয়া ভাত সুগে খাইত ফাইল্লি, সুগে এক্কানা ঘুম যাইত ফাইল্লি যথেষ্ট। কোটি কোটি টিয়া যিনে খাইয়ে লইয়ে, ইন আছে না দেশত? কোটি টিয়া বুঝন মজা আছে না? কিল্লা কোটিপতি অন ফরেদ্দে? তোরা এডিল্লা যাগ্গা মুলুই দে, তোরাত্তু কোটিপতি অইতে মনে হদ্দে। আঁরা কোটিপতি অইতাম ন চাই। 42 বছর ওয়াজ গইজ্জি। যেতাইন ওয়াজ আঁই মাঠত গইজ্জি, আঁর মনে হদ্দে আঁর বয়সর বউত মুলুই অলে এতাইন ওয়াজ ন গরে। দেইলে দুইয়ান তিনগান। আইজো শহরত ঘর ভাড়া দি থাকি দে, এক্কান বিল্ডিং চড়াই ন ফারি। সালাতুন ইয়া। বউত জনে হয় দে, ইবা এক্কান মাদ্রাসা গইজ্জে না, ফাল্লা অতর ওয়ান গইজ্জে। আগে দিন কি অ্যাডভার্টাইজ গইত্তে পারতো না? বউত জনে তো মাদ্রাসারে দোয়ান বানাই দিয়্যে, মাদ্রাসা দোয়ান মানে নতুন কিছু আইয়ুন। ইন অ্যাডভার্টাইজ গইত্তাম হদ্দে না? এডে যাইয়েরে সচক্কু চাগোসন, কোয়ান কতলা অইয়ে, কোয়ানত কহানি দি। বউত দিন নি। ইন কি বন্যা গরিবাল্লাই জাগা তোয়াইলস দে না? কি জি? কি জি? তোর বাড়িত থাকি ন হবি, আঁর বাড়িত যাইলে আনা দিবি। সালাতুন ইয়া। আঁই রমজানর মাঝে দুবাই থাকি। আঁই কোনোদিন কেউরে ন হই দে এক্কান মাদ্রাসা গইজ্জি। হুজুর, আঁই কিল্লা আইস্যি, সফরত আইস্যি। দঅত দে আইটকান উরুর অই গিয়ে, আঁই ফিরি আই ন ফারি আর। ইয়ান হইতাম চাইদ্দে, এতিক্কিন আর গই যার গই ন গইজ্জো। অ্যাডভার্টাইজর দরকার নাই। গোফনে গোফনে হাম গরো। মাঠর মইধ্যে হাম গরনর নাম অইয়ে দে বেলায়ত। তোঁয়ারা মনে গরো দে না গেছে তসবি ফইল্লে অলি অইয়ে দে। গরিবে নওয়াজরে রসুলে হদ্দে, আঁর ইয়ত বই বইয়েরে তুই হাঁদিলে আঁরে ফাইতা ন। ইবা বই বই হাঁদের। ز رحمت کن نظر بر حال زارم یا رسول الله، غریبم بینوایم خاکسارم۔ হুজুর হদ্দে, আঁর ইয়ত বই বই হাঁদিলে ফাইতা ন। মাঠত হাম গরো গই। হুজুর হডে? হিন্দুস্তানরে মুসলমান বানো গই। তই আঁই তোঁয়ার লই উয়ারে থাইক্কুম। তুই জি, হুজুর আঁই মাছরে ফানিত্তুন তুলিলে গলা বন্ধ মরি যাইতো না হদ্দে। আঁই অনরে ছাড়া বাঁইচতাম ন। তই আঁরে লাগেদ্দে না হদ্দে, তই হন্নুর লাগেদ্দে? হদ্দে হুজুর আঁই যিয়ত থাকি ইয়ত। তই তুই আঁরে মদিনা শরীফর ভিতর সীমাবদ্ধ নবী কে মনে গরো? তুই যিয়ত আছো আঁই নবী ইয়ত থাইক্কুম, বড় গরি হঅ সুবহানাল্লাহ। কাম গরো গই। কাম করো, দ্বীন কো বাঁচাও, সচ্চে আলেম তৈয়ার করো। বড় গরি হঅ, সুবহানাল্লাহ। কাম গরো গই মাঠত। হাছা মিছা হই এট বেড়াইছে, দরকার নাই গেছে, এট বেড়াই গইজ্জুম। আঁই অতর ওয়ান মাদ্রাসা গইজ্জি। কুড়া সারগো দিয়েরে টইন এক্কান উবা গরি দিলাম মাদ্রাসা। ফোয়াছা হদুন দিয়েরে আলু খেত গরিয়েরে মিস্ত্রির মান আলু তোলে। তোর মৌলভির কাতারে ফইত্তাম। এতিন এট বেড়া আছে, দরকার নাই, দেখি চোগে বিয়াক্কিন। এক্কান হতা, আইয়ো, হাম গরো, মাঠর মইধ্যে হাম গরো। এই যে অনরা কি গরিবেন? অনরা পারিবারিক কাজ গরিবেন। সকালে নমাজ কালাম ফরি, চা নাস্তা খাই, মাঠে ময়দানে যাইবেন গই। এনে ঘরর ঢাকদি 100 আন খরবাইন গাল ধুই দিল, এই আখরান তাতাদে খরবাইন ধইল্লি, তুইও আনিলে মনা, মনাইও ঠোঁরা খাইলো, মনার রিজিক আল্লাহ এড়ে দিয়ে সদকায়ে জারিয়া, ঠিক না বেঠিক? আঁই কিচ্ছু ন জানি, আঁই কিচ্ছু ন জানি, বই আত বড়ি তাইলে কি এনে গালো দিও না, না, আইবে না ইন। আল্লাহ হদ্দে, "ওয়াজাআলনান নাহারা মাআশা।" আঁই দিন বানাই দি, তোঁয়ারা রিজিক তালাশ গরিবার লাই। রিজিক তালাশ গরো, খেত খামার গরো, চাষবাস গরো, চাকরি বাকরি গরো, ব্যবসা বাণিজ্য গরো। ইন গরো, ইন হালাল রুজি। কিয়ামতর দিন নেকির ফাল্লা তুলিবো দে বলে, ফুজ্জিল্লা যিন হালাল রুজি কামাই গইজ্জো, ইন ফইল্লার ফাল্লাত দিবো বুলি হর। সুবহানাল্লাহ। হারামর রুজি ন। বালুরে চিনি বানাই বেচি ফেলাইলি ইন ন। হারামর রুজি ন, হালাল রুজি হইদ্দে। রাইত বেইল্লা ডাকাতি গরন, আঁডা বাজারে ঝাপটা দিয়েরে মাইনষর দোয়ান হাইল্লা গরি দন, ইন রিজিক নে? দেখি তো, দোয়ান গোডা হাইল্লা গরি দিয়ে, বাজার গোডা হাইল্লা গরি ফেলি। ঝাপটা মারি। হদিন খাইবে? চোরর বাই ফইর দে তে নুনি জীবনত তো। বালা মাইনষে দিয়ে দে ফইর, চোরর বাই দিন ন ফারে হনোদিন। ঠিক। চাই যে আল্লাহ হদ্দে, বন্ধু, এক্কিনে আসো না। আঁই তোঁয়ার লাই আখেরাত বেশি সুন্দর গরি রাইক্কি। ও বন্ধু, এক্কিনে আসো না। সুবহানাল্লাহ। ত মুখ কালা, হনা ত কি? মুখ কালা। আবার হর আল্লাহ, ও বন্ধু, অনত্তে কি বিশ্বাস ন অইয়্যে দে না? আঁই অনরে দিম বুলি হইদ্দে, ইন কি বিশ্বাস ন অইয়্যে দে না? আঁই বুঝি, ইন বাইক্কি দে, ইন বাকি, আঁই নগদ দিলে কেন আঁর বন্ধু আসিবো দে আল্লাহর। চাই এক্কিনি হঅ চাই, নগদে কি দিয়ুম, বাইক্কি যিন দি, ইন নাম আঁই লই, মাকাম মাহমুদর নামও আঁই লই, হাউজে কাউসারর নামও আঁই লই, বেহেস্ত পরিচালনার নামও আঁই লই। কিন্তু ইন বাইক্কি, ইন নগদ ন। ও বন্ধু, অনরে কেন নগদ দিলে খুশি অইবেন দে ফাল্লার। হ্যাঁ, আঁই খোদা এহন নগদ দি ফেলাইয়ুম, তবে হন্নান দিম হইত্তারো না, যিয়ানর উঅরে অনে রাজি আছো, বড় গরি হঅ সুবহানাল্লাহ। ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। বন্ধুরে, যিয়ানর উঅরে অনে রাজি আছো, ইয়ান দিয়ুম, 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 মুখ খুলি হইবি না, বড় গরি হঅ সুবহানাল্লাহ। কেন সুন্দর কথা। কেনগরি বন্ধুরে রাজি গরের আল্লাহ। শিরিকর ফতোয়া দেও না ফাইল্লে। প্রেমর ভিতরে শিরিকর ফতোয়া আছে না? নাই। আল্লাহ আল্লাহর বন্ধুরে কেনগরি দেইত্তারে। আর আঁরা বন্যায় গরির, কেয়াই রাখাল ডাকির, কেয়াই সিক্স প্যাক ডাকির, কেয়াই মা খাদিজা ইনটেক ন বুলি হইর। আরে মা, তোর গুস্তাখ, অত সময় বেহলি আল্লাহ। সালাতুন ইয়া। কোরআন শরীফত এই সূরা যিবা ফইজ্জি ইবার মাঝে শেষর আয়াত অইলদে, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" রসুলত্তুন বড় নিয়ামত তোঁয়ারাল্লাই আর কিছু নাই। যিয়ানদি যাও ইয়ানদি নবীর তারিফ গরো, প্রশংসা গরো। ওয়া আম্মা বিনি আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, জিন্দাবাদ। পবিত্র ঈদে মিলাদুন নবী, জিন্দাবাদ। বন্ধু, হন্নান দিম হই ফেলো। ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। এহন দি ফেলাইয়ুম, নগদে, যিয়ানর উঅরে অনে রাজি আছো, এক্কানা মুখ খুলি হই ফেলো বন্ধুরে। ত ন মাতের। ও গম গরি হতা খেয়াল গইজ্জো। নগদ দিবি হদ্দে ন আসের, বাইক্কি দিবি বুলি হদ্দে ন আসের। মুখ কালা অই থাইক্কে রসুল। আচ্ছা, নাউজুবিল্লাহ হঅ ফইল্যে। আল্লার নবী কি আল্লার লয় বেয়াদবি গরেদ্দে না? আল্লার নবী জানে দে, আল্লায় বে নবীরে হতিন ভালাবাসে। ঠিক না বেঠিক? হদ্দে আঁই যেত্তে মুখ কালা গরি থাইক্কুম, তহন আঁর খোদায় দেতে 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 ঠালাই ফেলাইবো। হদ্দে এ ফরদি ইন মালিক অইবো দে আঁর উম্মত অল। ইন মালিক অইবো দে হন? আঁর উম্মত অল। হদ্দে এতাল্লাই রসুল মুখ কালা অই থাইক্কে দে, খোদায় আরো দিবার লাই। ওই ওই হইলে আর দে না ওয়া। বস বস হইলে আর দে না। নামাইতে আইলে দে দে। কথা বুঝছো না কথা? তই সাদি আল্লায় হদ্দে, আচ্ছা বন্ধু, নগদে দিতাম হইদ্দে ন আসো, বাইক্কা দিম হইদ্দে ন আসো। আচ্ছা, আঁই অনরে দিয়ে দিয়ে এত্তুন তোরা গরি হোঁড়া দিয়ুম না? আল্লায় হদ্দে, দিলাম নে অতীতে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না, হোঁড়া। হোঁড়া বুঝো না অনরা? ন বুইজ্জো কারা, চিটাইঙ্গা না বেগ্গুন। হাবাইয়ারে দেহাই দিলে ইয়ানরে হোঁড়া হওয়া যায়। হোঁড়া দিয়ুম না বন্ধু, হোঁড়া। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। বন্ধুরে, অনরে ফাইলাম দে দুররে এতিম। তার মানে অনত্তে বাপ নাই, অনর বাপ অনে দেখিবার আগে গেইয়ে গই, অনে দেখিবার আগে গেইয়ে গই। অনর মা থাইলে ইবারে এতিম হয়, বাপ ন থাইলে ইবা এতিম। মা আর বাপ দুনুয়া ন থাইলে ইবা দুররে এতিম। বন্ধু, অনরে আঁই এতিম ফাইলাম যে, এতিম অবস্থাত। এই সমত অনর মায়ে অনরে থাইয়েরে অনে কিয়া, আমেনা খাতুনে অনরে দুধ হাবাইন ফরের। আমেনা খাতুনত্তু দুধ নাই অনরে হাবাইবার লাই। তো অনরে ফাইল্যিল হনে? অনরে আঁই ফাল্লি দি। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। অনরে আঁই এতিম ফাইলাম, আঁই অনরে লালন ফালন গইজ্জিলাম। বড় গরি হঅ সুবহানাল্লাহ। হডিল্লা গরি ইয়ান হঅর। আমেনা খাতুনর পেস্তানত দুধ নাই। এবেলা কিল্লা নাই ইয়ান হঅ। প্রত্যেক মা বলত্তে তো বাইচ্চা আইবার আগে পেস্তানত দুধ ভরি থাকে। আল্লাহ এত দয়ালু দে, আল্লাহ এত রহমান রহিম দে। বাইচ্চা কাইচ্চা দুনিয়াত আইলে হাইবার লাই মা জানর পেস্তান শরীফত দুধ ভরি থাকে। কিন্তু আমেনা খাতুনত্তু দুধ নাই। কিল্লা নাই? হদ্দে দুনিয়ার মইধ্যে ফোয়া যদি গর্ভত থাইয়ে, গর্ভজাত ফোয়া ইবা মার ফেডত আইলে, ইবা মাত্তুন হায়। এতাল্লাই বুড়ো বুড়ি হইয়ে দে মার হানা ফুতর হানা, মার ঘুম ফুতর ঘুম। অর্থাৎ মায়ে হাইলে ফুতেও হায়, মায়ে ঘুম গেলে ফুতেও ঘুম যায়। ফোয়া ইবা যদি চেতন থায়, এনে এনে ফেডর ভুতর দেখাইবো দে, মায়ে ঘুম যাইত ফারিবো না? দেখো নি কি সুন্দর কথা, মার হানা ফুতর হানা, মার ঘুম ফুতর ঘুম। হদ্দে মা অকলর গর্ভর ভিতরে বাইচ্চা হাইবার লাই আঁই খোদায় এন এক্কান নুরানি সম্পর্ক সৃষ্টি গইজ্জি দি, বাইচ্চার নাভি দিয়েরে মা জানর হইলজার বড়ুর লয় সম্পর্ক সৃষ্টি গরি দি, মায়ে হাইয়ে দে, এত্তুন হানা বাইচ্চার ফেডত গেইয়ে, এতাল্লাই ইবা আস্তে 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 মার ফেডত বড় অইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। কিন্তু আমেনা খাতুন, তো বাইচ্চা ইবা ফেডর ভুতর বড় অইয়ে। আচ্ছা, এহন দুনিয়াত আই গেলে বাইচ্চা ইবারে নাভি হাডি দিয়েরে মাত্তুন জুদা গরিবো না ন গরিবো? এহন বাইচ্চা হত্তুন হাইবো? হদ্দে এতদিন হাইয়ে দে নাভি দি, আজিয়েত্তুন হাইবো দে গাল দি। মা জানর বাড়ত যেত্তে বাজাই দিয়ে, মানে বসবসাই বসবসাই চুঁই চুঁই হা শুরু গইজ্জে। আল্লার দয়া, মার বাড়ত্তুন হাইয়ে। ও বন্ধু, অনর মা আমেনা খাতুনর ফেডত তো অনে 10 জইন্যা ফোয়ার ডইল্যা আতঅলা, ঠেংঅলা, হানঅলা, নাকঅলা, গোস্তঅলা, এডিল্যা ন আছিলেন। অনে তো শুধুমাত্র এক্কান নূর, আমেনা খাতুনর হোয়ালত আমানত আছিলেন দে। মারহাবা, মারহাবা। তে অনে তো শুধু এক্কান নূর আমানত আছিলেন। অনর ফেডর ভুতর আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা ফোয়া ন আছিলেন। তই অনে আমেনা খাতুনর হোয়ালত্তুন নূর ইয়ান জবিনত ফরিয়েরে, অনে মনুষ্যর বেলেটার ফরিধান গইজ্জো দে, অনে বাছা সাজি গেইয়ো দে। لباسِ آدمی پہناؤ، جہاں میں آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ یا অনে তো ফোয়া সাইজ্জন দে দুনিয়াত আই। ফোয়া। তে ফোয়া যেত্তে সাইজ্জি, এলা আমেনা খাতুনে হয় দে হা, এহন আর বাড়ত্তুন তো দুধ হাবাইত ফাইত্তাম ন। ইবারে তো দুধ দিয়ন ফইল্লি, আর উগ্গুয়া দাইমা লাগিবো, আর উগ্গুয়া দুধুমা লাগিবো। তো নিয়েরে মক্কা শরীফর উডানত শোয়াই দিয়ে। ইয়ান মইধ্যে ফত্তি দিন ফোয়া শোয়াই দে। দূরত্তুন দূরত্তুন দাইমা, দুধুমা অল আইয়েরে, ইবা হারো ফোয়া মন্ত্রীর ফোয়া, ইবা হারো ফোয়া উজিরর ফোয়া, ইবা হারো ফোয়া নাজিরর ফোয়া, ইবা হারো ফোয়া চেয়ারম্যানর ফোয়া, ডঁর ডঁর মাইনষর ফোয়া বেগ্গুন তোয়াই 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 লই যাইতো গই। কিল্লাই এই দুধ হাবাইয়েরে, সিনাত্তুন দুধ বিক্রি গরিয়েরে, এই গরিব অল নিজর জীবিকা নির্বাহ গইজ্জে যে, এন এক্কান সময় গেইয়ে দে, আঁর নবী দুনিয়াত তশরিফ আনিবার আগে অভাব আছিল দে আরবত, সিনাত্তুন দুধ বিক্রি গরিয়েরে বন মা অল চইল্লে। সুবহানাল্লাহ। তে দুধুমা অল আইয়ে, ফোয়া তোয়াই তোয়াই লই যার গই। ওই আঁর নবীরে ইন্দি গেলে হনো বউনি হয়, "ও ভাই, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবাত্তে বাপ নাই, ইবারে দুধ হাবাইলে ফইসা ফাইতা ন।" বউনি হর, ন লর কিয়া, বেগ্গুন যার গই। ফোয়া বেগ্গুন নিয়া শেষ। এডে উডানত রই গিয়ে দে আঁর নবী। বউত হতন বাদে মা হালিমা সাদিয়া নিজর স্বামীরে লইয়েরে তাইফর জমিনত্তুন উগ্গুয়া মেরাইয়া উট লইয়েরে বলে আইস্যে। আইয়েরে ফোয়ার বাজারত ফোয়া নাই। উগ্গুয়া ফোয়া যারে দেখের ইয়ান দি গেইয়র, হনো বউনি হর। কি হর? ও, ইবারে ফোয়া ন লইয়ো। ইবারে দুধ হাবাইলে ফইসা ফাইতা ন, ইবা গরিব মানুষর ফোয়া। এতিম ফোয়া, ইবারে দুধ হাবাইলে ফইসা ফাইতা ন। মা হালিমা বলে গুজরি গুজরি কান্দের, খোদা, আঁই গরিব মানুষ, আঁর তকদির ইয়ান ফরিবর্তন হঁত্তে গরিবি? আঁই স্বামী ছাড়া হনোদিন ঘরত্তুন বাইর ন অই। এতাল্লাই আঁর স্বামীরে লইয়েরে মেরাইয়া উডে আঁরার আনতে দেরি অই গেইয়ে দে। ও খোদা, ফোয়ার বাজারর ফোয়া বেগ্গুন শেষ। যারে উগ্গুয়া ফোয়া ফাইলাম, ইবা বলে এতিম ফোয়া, দুধ হাবাইলে ফইসা ফাইতাম ন। আল্লাহ, আঁই তাইফর জমিনত্তুন বউত হষ্ট গরি আইস্যি। আবার যাইয়ুম হঁত্তে, আবার আইস্যুম হঁত্তে। আল্লাহ, তুই আঁর তকদির ইয়ান হঁত্তে ফরিবর্তন গরিবি হ। এন হইয়েরে বলে গুজরি গুজরি কান্দের, বড় গরি হ সুবহানাল্লাহ। আতিক্কা কানর মইধ্যে উগ্গুয়া এলহাম অইয়ে, উগ্গুয়া আওয়াজ আইস্যে দে, হালিমা, আর ন কাইন্দো, চোগর ফানি ফুছি ফেলো। এবার আস্তে গরি যাইয়েরে ফোয়া ইবারে বউনি হইলেও হোলত লই ফেলো। বউনি হইয়ে দে ন, ওরে, আঁই খোদায় বাহানা গরি গরি রাখি দে তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই। ইবা যাত্তার কোলত দুধ ন দিদি, ইবা যাত্তার বাড়ত দুধ ন দিদি, ইবার দুধ যেবাত্তুন হাইবো, ইবা সাদিয়া গোত্রর মাইয়াফোয়া অন ফরিবো। বড় গরি হ সুবহানাল্লাহ। এতাল্লাই ইন্দু উগ্গুয়া শরীয়তর মসলা আছে। এক চোঁক দুধ হাইলেও ইবা দুধুমা অই যায়গই। নাকদি গলাই দিলেও বলে ইবা দুধুমা অই যায়গই। এতাল্লাই দুধুমা, যাত্তুন তাত্তুন ঠাস গরি দুধ হাবাই ফেলন ঠিক ন। বাছি বুছি হাবাইয়ো ফোয়াছারে দুধ। ঠিক ন। আল্লাহ হদ্দে, আঁই বাহানা গরি গরি রাখি দি, শুধু তুঁই আস্তে দেরি অদ্দে। তোঁয়ার ডইল্যা সাদিয়া গোত্রর বাড়ত্তুন, মাইয়াফোয়ার বাড়ত্তুন আঁই আঁর বন্ধুরে দুধ হাবাইয়ুম দে। কি চাইলে ইবা তাড়াতাড়ি হোলত ল, ইবা রহমতর ভান্ডার। ইবা লইলে ডঁর মানুষ অই যায়গই দেখো। মানে, ইবা লইলে কি অই যায়গই দে? ইবা লই বাজিলে কি অই যায় দে? আঁর নবী বলে ডঁর মানুষ অইতো চাইল। অনর খাদিজা বলে হইয়ে দে, হনোদিন অইতো ন। এইসব ফন্না ওরা কিতাবত নাই, তোরা হস হত্তুন? কিতাবত আছে না? মা হালিমা এক্কান উত্তর দিল দে। এডে কাফের অল যারা বড় মানুষ, কুটিপতি, ইতারা হদ্দে মুহাম্মদরে কেনগরি নবী মাইন্যুম, ইবা তে টিঁয়া ফইসা কিচ্ছু নাই, এহন গরিব মানুষ, ইবারে কেনগরি নবী মাইন্যুম? তে মা খাদিজা ডঁর মানুষ বিয়াগ্গুনরে ভাতর দঅত দিয়ে। এবার ডঁর মানুষ বিয়াগ্গুন সুন্দর গরি ফেট ভরি খাবাইয়ে। খাবাইয়েরে ফর্দা ভুতুর তাই হদ্দে, অনরা এডে যেট্টা ডঁর মানুষ আইস্যো, একজন মাইনষে আত তুলি হঅ তো, আঁই খাদিজাত্তুন বড় মানুষ হন আছো? কেউ তুলি ন ফারে। তার মানে বেশি ধন আছে দে মা খাদিজাত্তে। হদ্দে আত তুলো না চাই, হনো কিয়াত্তে আঁত্তুন বেশি ধন তাইলে। হদ্দে আঁরাত্তে কিয়ত্তে অনর অইন্যা ধন নাই। হদ্দে তোঁয়ারা আজিয়াত্তুন আঁর নবীরে গরিব ন হইবা। শিক্ষা তোঁয়ারা জানি রাখো, আঁত্তে যেতিক্কিন ধন আছে, ধন দৌলত, আঁর জীবন যৌবন, বেগ্গিন আঁর নবীরে আজিয়া হেবা গরি দিলাম। হেবা শব্দ উগ্গুয়া আছে দে ইয়া। ফোয়া অলরে হেবা গরো দে, জাগা জবিন। এই হেবা এত্তুন আইস্যে দে। আঁই আঁর নবীরে হেবা গরি দিলাম। তার মানে আঁর নবীরে দি ফেলাইলাম। হালিয়াত্তুন আঁর নবী, আর তুই গরিব হইবার মতো ক্ষমতা আর থাইকতো ন। যেহেতু আজিয়াত্তুন আঁর সমস্ত দৌলতর মালিক আঁর নবী অই গিয়ে। অথচ মা খাদিজার দৌলত দিয়েরে কি নবীত্তু ফইসা লন ফরে না? ইয়ান তো কাফের অলে জোয়াব দিয়ে দে। আর নইলে নবী কি দৌলত যদি চাইতো, আল্লাহ বেগ্গুনত্তুন বেশি ন দিতো না? ঠিক এই আফাড়া সাফাড়া হতা ইন হন মানে কি হইত ফারো নি? ফরিচিত অন। এডিল্লা হনে হইয়ে, ফাল্লা হইয়ে। এডিল্লা হনে হইয়ে, ফাল্লা হইয়ে। ফরিচিত অন। যেন তসলিমা নাসরিন উগ্গুয়া মাইয়াফোয়া। ইবা কি ভালা মাইয়াফোয়া না? অইছে ন মাতে। না। ইবা কি ভালা মাইয়াফোয়া না? ইবা আতিক্কা হই ফেলাইল দে, মরদফোয়া অলে চারগুয়া বিয়া গরিত ফারে উঁয়ারে, এক্কত্তরে। আঁরা এক্কত্তরে চারগুয়া জামাই লইলে কি অয়? এদি মুলই অলে লেখা শুরু গইজ্জে, ইতিরে ফাড়ি ফেলা, ছিঁড়ি ফেলা, ফাড়ি ফেলা, ছিঁড়ি ফেলা, ফুত্তুলিকা ফুরি ফেলা, গোডা বাংলাদেশত খবর অই গিয়ে গই। ইবা হন? তসলিমা নাসরিন। তে আমেরিকায় হদ্দে, বাংলাদেশর ইসলামর বাগানত অউন ধরাই দিয়ে না তসলিমা? হদ্দে দি। এলা আগাগোড়া বোরকা ফিন্দি, ফ্লাইটর হোনদি গরিয়েরে আমেরিকা আই ফেলা। তোত্তু নেক্কো লাগে লই ফেলা এডে এক্কত্তরে 100 লইত ফারিবি। তইলে এই ইসলামত আঘাত গইজ্জে দে ইবা হন? তসলিমা নাসরিন। ফরিচয় অইবার লাই। এইসব মুলই যিন আজি ইসলামত আঘাত গরের, ইন ফরিচিতি লাভ গরিবার লাই গরের দে। ইন মুলইও ন, বেগ্গুন আখেরি জমানার দজ্জাল। এই ইন দিয়েরে দোজখত জাল দিবো দে, এনে, এনে, এনে গরি। সালাতুন ইয়া চাই কি হইতাম চাইলাম, বন্ধুরে, মা হালিমার বুকুর মাঝে যেত্তে লইয়ে বলে, উঁয়ারে উঁয়ারে হইলজা ঠান্ডা অই গিয়ে দে, গরম হালে বরফ বাজাই দিলে যেডিল্লা মজা লাগে, এডিল্লা মজা লাগে। চোগর ফানি ফুছি ফুছি, চেহারা উজু চার, গুরো গুরো আঁশি আই গিয়ে, যত চার এত চাইতে মনে হর, যত চার এত চাইতে মনে হর, গুরো গুরো আঁশি আই গিয়ে। স্বামীয়ে হদ্দে, বিবি, এতন তুঁই বেড়ে বেড়ে কান্দিলা, ইয়াদি গুরো গুরো আঁশর, কি নিয়ামত ফাইয়্যো আঁরে কেন ন দেহাইবা না? হদ্দে আইয়্যো না চাই, আইস্যি যেত্তে, ইক্কিনি গরি চাদরগান উইদ্দা গরি দেহাইয়ে দে। চট গরি স্বামীয়ে চোগত আত দি ফেলাইয়ে, ও স্বামী, কি অইয়ে, কি অইয়ে হঅ? হদ্দে বিবি, আর বরদাস্ত গরি ন ফারির দে। ফোয়া ইবার দুনুয়া চোগর মাঝখান দি, এইয়ত্তুন উগ্গুয়া নুরানি ঝলক ফইজ্জে দে। ইবার ভবিষ্যৎ বেগ্গিন দেখি ফেলার। বিবি রে, ইবা হন হইত ফারো নি, ইবা আঁর ফিছদি লন যাইতো ন। আইবার সমত তুঁই আঁর ফিছদি আছিলা, আঁই তোঁয়ার আগদি আছিলাম। যাইবার সমত ফোয়াবা হোলত লই আগদি বইস্যো, আঁই ফিছদি থাইক্কুম। ও বিবি, ইবা সব সময় আগদি থাকে দে ফোয়া, বড় গরি হঅ, সুবহানাল্লাহ। আরে মুলকে کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی سب سے سب سے আশেক অলে নবীর তারিফ গইত্তো কেনগরি ঢুলের দেহন? আঁই ঢুলিতো হই নে? ওবা ঢুলর কা? হদে হুজুর, ঢুলিবেল্লা হঅন ফরে না। বিশওয়ালা বাঁশি বাজাইলে ন মাতি ন তাই এনে এনে লরে। আঁরারে ঢুলিবেল্লা হঅন ন ফরে, ইয়ান ইমানে ঢুলের দে। তাই না? আরে দুশমনে রসুল, আহলে সুন্নাত ওয়াল জামাত ছাড়া আর কেয়ার গালদি আঁর নবীর তারিফ বাইর অইয়ে না? চাই অনে যাইয়েরে যেতিক্কিন মাদ্রাসা অইয়ে রে, দুশমনে রসুলর, চাই এডে যাইয়েরে চঅ তো, আর আঁরার গুনো 10টা বাজে থিয়াইয়েরে, সবসে আওলা আলা, সবসে বা এই ফইত্তে লাইগ্গো দে, সবসে আলা ওয়ালা হামারা নবী, হাদিসে হদ্দে, ইয়ান উত্তম এবাদত, জিকরুল আম্বিয়ায়ে এবাদতুন। উত্তম এবাদত বুলি হদ্দে, ওয়া জিকরুস সালেহিনা কাফফারা। ইন হুজুর ফখরে বাংলা হুজুর তারা এডে এই শিক্ষা দিয়ে দে না আঁরারে? ফখরে বাংলা হুজুর তারা ইন শিক্ষা ইন দিয়ে দে না? তোঁয়ারা নতুন নতুন আইয়েরে, নতুন নতুন হইলেও সুন্নি অলর জীবনত লাড়িত থাইক্তা ন। এনে সরকারি ক্ষমতা অ্যাপ্লাই গরি, কেয়ারে কেসে দিলেও, কেয়ারে মেসে দিলেও, এক্কানা সাময়িক কষ্ট দিবে দে। কেয়ারে কুড়োত্তু লাড়িতে ফাইত্তে ন সুন্নি অলরে। এবং সুন্নি অল মজবুত থাকে, আফন আফন পীর মুর্শিদ যদি সুন্নি অয়, পীর মুর্শিদর ছায়ার তলে থাকিলে, হইবো দে বুক আঁর বাজানে তো এই সবসে আলারে ফছন্দ গরে। সবসে আলা ন হয় দে ইনরে তো আঁর বাজানে ফছন্দ ন গরে। তহন পীরর দ্বারায়, পীর সুন্নি অইলে মুরিদ সুন্নি। হঅ না, পীর সুন্নি অইলে? মুরিদ সুন্নি। অনরা সুন্নি পীর মুর্শিদ ফাইয়্যো দে, আল্লায় অনরারে গুমরা গরিবার সুযোগ এডে নাই। নাই। ইনত্তু পীরও নাই তো। ইনত্তু পীর আছে না? নাই। চাই ইনত্তু পীর হন ফুছার লঅ তো। আঁরা পীর মুর্শিদর অনুসরণ গইত্তাম যাই, আঁরা পথভ্রষ্ট অইতাম ন। ইনত্তু পীরও নাই। হতদিন উগ্গা বানাইয়্যিল, আষ্ট তরিকার খলিফা, বুড়া মিয়া ইবারে। এই বলে আষ্ট তরিকার খলিফা। ইবা একবারে এন খলিফা অইয়্যে দে, মুরিদ অলে জুতা দি, ঝাঁডা দি, মারি দুনিয়াত্তুন বিদায় গরি দি। ঠিক আছে না? দুনিয়ার জাল ফাই যাবি গো বইন, ফুন ন বুঝো দে। খোদার গজব কবরত অইবো, অইবো, দুনিয়াত অইবো। ইমাম শেরে বাংলা কেবলায়ে কাবা আজি এন্তেকাল ফরমাইয়্যিন দে হ বছর? 54 বছর বোধ হয়। হয় না? অবা হয় না? কিন্তু দেইবে দে, আগামী 12ই রজব আটাজারির জবিন, আলেম অল, শুধু আলেম অল, চট্টলার আলেম অলে, আটাজারির জবিনত এডে তিল ফরিমাণ জাগা থাইকতো ন, হুজুর কেবলার জিয়ারতত যাইবো দে। ইমাম শেরে বাংলা কেবলায়ে কাবা। যিবার আকিদা মজবুত আছিল, যিবা আকিদাত্তুন 1 মিনিট ন লরে, ঠিক না বেঠিক হঅ? যিবার আকিদা মজবুত, এতাল্লা আকিদা মানি ইমান। হঅ, আকিদা মানি? ইমান। নামাজ, রোজা, হজ, যাকাত ইন আকিদা ন, ইন আমল। ইন কি রে বা? আমল। আমল নষ্ট অইলেও আল্লায় দয়া গরিলে ইয়ানর ফরিবর্তে ইয়ান গুনাহ মাফ গরিত ফারে। যেন আঁই অনরে বুঝাই। উগ্গা শিশু গাছ উইট্টে, ইয়ান দি শিশু গাছ, বড় গাছ। ইবার ঠেইল ফত্যি বছর কাডে না ন কাডে? লাহরিল্লা কাডে দেরি কেন? আইদ্দে বছর আবার ঠেইল ন অয়? কিন্তু গাছ কাডি দিলে আর ঠেইল ফাইয়্যুম না? এই ইমান মানি গাছ, আমল মানি ঠেলে ফেলা। আমল মানি, আমল এক্কানা নষ্ট অইলেও শবে কদর, শবে বরাত আল্লাহত্তুন হাঁদি জানিলে আল্লাহ ইয়ান চাইলে মাফ গরি ফারে না ন ফারে? কিন্তু ইমান নষ্ট অইলে তাইলে শবে কদর আছে না? শবে বরাত আছে না? মক্কা শরীফ যাইলেও, মদিনা শরীফ যাইলেও না? এই মনে রাইক্কো না। ইমানর উঅর মজবুত থাকিবেন। ইমান ইয়ান বেকওয়াইশে ঠুড্ডু নুয়া লারিলে যাইবো গই, অনরে ফালাই। আর অনরে যদি টুরো, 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 100 টুরো গরে, ইমান হনোদিন টুরো অইতো ন। এন অইলে আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহুরে 70 টুরো গইজ্জে। ইবার ইমান টুরো অইয়্যে না? বরং ইন মধ্যে আঁর নবী ফত্যি বছর যায়। দফন গরিয়েরে ফত্যেক দিন ফজরত যাইতো গই। তিন দিন গেইয়্যে উফরে যে ফরি জিয়ারত গইত্তো। ফিছদি সাহাবা অল যার গই। তিন দিন জিয়ারত গরনর ফর চাইর দিনর দিন হুজুরর ডেস্কি ফাতিলা, উট গরু বেয়াগ্গিন লইয়েরে গেইয়্যে। যাইয়েরে ইয়ান মাঝে রান্না বান্না গরি সাহাবা অলরে খাবাইয়্যে। তই ফুছার লদ্দে, হুজুর, আজিয়া কি ইজ্জুন দে? হদ্দে আজিয়া আঁর চাচার ওরস গজ্জি দি। আজিয়া আঁর চাচাল্লাই কি গজ্জি দি? তো আঁই তো গজ্জি, আঁই যতদিন আছি ততদিন গজ্জুম। সাহাবা, কিয়ামত ফইজ্জন্ত তোঁয়ারা ইয়ান দি আইয়েরে ওরস গইজ্জো। আল্লাহু আকবার। আজিয়া জিয়ারতত যাই, এডে জিয়ারতত যাইতো। হুজুর, বেগ্গুন সৈয়দনা আমির হামজা জিয়ারতত ন যায়? যাই। এই এর মাঝে ফইসা কামাইবাল্লাই, এই দুশমনে রসুলর মানুষ অলে আইয়েরে হদ্দে, يا حاجي، تعال، والله هذا أمير المؤمنين، هذا عمة رسول صلى الله عليه وسلم، لازم سوي زيارة. এন ইতে ফরা শুরু গরে, الحمد لله رب العالمين. ফরি জিয়ারত গরাই, মুনাজাত গরি, এবেলা ওই কুত্তা ওই যেন লুটি তোয়ায়, এনে গরে, ইতে ওই এনে জিয়ারত হারাম, কিন্তু দুয়ো ফইসাল্লাই হালাল। এখন এনে জিয়ারত নাই, হন এনে জিয়ারত নাই। কিন্তু ইয়ান দি জিয়ারত গরিলে ফইসা ফাইবো দে ইতে জানে না ন জানে? এতল্লাই হদ্দে تعال يا حاجي، والله لازم سوي زيارة، هذا عمة رسول صلى الله عليه وسلم. দুষ্টু অল। শুদ্ধ অগই, শুদ্ধ অগই, ফীর মুর্শিদ ধর গই। এই দুয়োগ্গো বাংলা বই এরে এরে মাইনষর ঘরর তলে তলে ফরিয়েরে ইসলাম ফাতি ন। ইসলাম হাতুর ফোয়া ইত্তার বিধি, ইসলাম হাতুর ফোয়া। ইসলাম 14 বছর মুলই ফরিয়েরে ন ফায় সহজে, ফায় নে? মাইনষরে দুয়োগ্গো বাংলা বই এরে এরে নে, ভাইজান, আইয়ো, ভাইজান, ভাইজান, এরে টিঁয়া গলাই দে এক বোন্দা, বিরে ফেলাই দে। ভাইজান ধরো, ভাইজান ধরো। তে নাটাইয়ের ফোয়া হউগ্গা আছে দে ফইসা দিলে ফোয়া লই যাগই। ইমান বেচি ফেলায়। কেয়ারে রিক্সা এক্কান লই দে, ইয়ান চালাই চালাই খা গই, আঁরার তারিফ গরিস। কেয়ারে ওলান উগ্গা লই দে, গাইয়র ওলান উরি। ইবা দুধ দিয়ে খা গই, আঁরার তারিফ গরিস। এত্তু বাঁচি থাইবে। না বলে ওলান ইবা কিল্লাই দিলি আগে ইয়ান হ। রিক্সা ইয়ান কিল্লাই দিলি ইয়ান হ। এন আঁর উফর গইজ্জস না, তোরও তারিফ গরি ফেলাই দিয়ুম দে। হত পলিসি, হত পলিসি এখতিয়ার গরের সুন্নিত্তুন ছুড়ি ফেলাইবাল্লাই। যেদিন সুন্নিত্তুন ছুইট্টো, মনে গরিবে যে তোঁয়ার ইমান এদিন গেইয়ে গই, আর নাই। তুঁই মরিলে জানাজা ফইত্তাম ন। তুঁই মরিলে জানাজা ফইত্তাম ন। তুঁই মরিলে বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইতাম ন। এন আল্লায় মানা গইজ্জে। মুনাফেক উগ্গোর খবর, মুনাফেক উগ্গো, ইবার নাম আছিল আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। বউত বড় মুনাফেক মদিনা শরীফত। তে যেত্তে এই ওয়াইজ গরের গরের এক কুদ্দি যাই হদ্দে, ওবা নবী মেডির মানুষ। ওয়াইজ গরের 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 এক কুদ্দি যাই হদ্দে, ওবা নবী সিক্স প্যাক। ওয়াইজ গরের গরের বালা চাই আর কুদ্দি যাই হদ্দে, মাথা দি যাই ইনটেক ন। ওয়াইজ গরের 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 আর কুদ্দি যাই হদ্দে, নবী রাখাল আছিল। ওয়াইজ গরের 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 আর কুদ্দি যাই হদ্দে, নবীত্তে ডঁর মানুষ অইতে মনে হইয়ে লই ন ফারিবো দে। এড়িল্যা মুনাফেক যিনে মুনাফেকি গরে, এড়িল্যা মুনাফেকর ভিতরে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল একজন বড় মুনাফেক। তে মারা গিয়ে, চট গরি মারা গিয়ে। মারা গিয়ে আর ফোয়া বেগ্গুন বলে সাহাবা। তার ঘরে দে ফোয়া আছে they in কি? আবার হঅ না। ইতারা রসুলর দরবারত আই হদ্দে, রসুল, আঁর মুনাফিক্কে মরি গিয়ে। আঁর মুনাফিক্কে মরি গিয়ে। আর নবীরে খুশি গরিবার উদ্দেশ্যে কেনগরি হঅ, রসুল, আঁর মুনাফিক্কে মরি গিয়ে। হুজুর হদ্দে, তই ইবা কেন অইয়ে দে? হদ্দে হুজুর আর কি? জাহান্নামর নিচে তার জাগা। إن المنافقين في الدرك الأسفل من النار. জাহান্নামর নিম্নস্থলে তার জাগা। তাল্লাই জাগা অইয়ে দে একবার জাহান্নামর নিচে। হুজুর বলে গুরু গুরু হাঁসের। তো আরো হঅ না ওয়া, হদ্দে হুজুর আর কি হইয়ুম? হ্যাঁ, মুনাফিক জাহান্নাম ছাড়া উফায় নাই। তবে আঁর মুনাফিক্কে বেহেস্তত যাইবাল্লাই আজিও এক্কান রাস্তা আছে। ওমা, ইয়ান হন্নান? হদ্দে রসুল, অনে যুদি দয়া গরি আঁর মুনাফিকরে মাফ গরি দঅ, অনে যুদি আঁর মুনাফিকর জানাজার নামাজসান ফরাই দঅ, তইলে আজিয়েত্তুন আবার বেহেস্ত। হইজ্জে নি না? চা বলো, হইজ্জে নি না? হুজুর নিজে হন যে হঅর ফিন্দি, বাদ দি নেইল্লি। মানে ইয়া, জানাজা ফরাইতে যাইবো দে, এড়িল্যা ধারণা গরের তারা। তারা মনে গরের দে হুজুর জানাজাত যাইবো। 10-12 হাত দিয়ে, ফিছেদি ওমর ইবনুল খাত্তাব, গুজরি হাঁদি উইট্যে, খোদারে, আজিয়া যদি তোঁয়ার নবী মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইয্যন্ত তো দলিল কায়েম অই যাইবো গই। আল্লাহ, আঁরাত্তু মুনাফেকর জানাজা ফরনান সুন্নতে রসুল অই যাইবো গই। ও আল্লাহ, তুঁই ন জানন, এই মুনাফেকে তোঁয়ার নবীরে কত জাগাত কষ্ট দিয়ে, তোঁয়ার নবীরে কত জাগাত বদনামি গইজ্যে। আল্লাহ, তুঁই তো বেগ্গিন জানো। আল্লাহ, আঁই ওমর আর বরদাস্ত গরি ন ফারির দে। আল্লাহ, তুঁই দয়া গরি মেহেরবানি গরিয়েরে কোরআন শরীফ নাজিল গরো না শান্তি ফাইবার লাই। ওয়ারে ওয়ারে আল্লায় হদে, জিবরিল দুঁর দে। আঁর বন্ধুর সামনে থিয়াই যা গই, বন্ধুরে হবি দে, ولا تصل على أحد منهم مات أبدا ولا تقم على قبره। বন্ধুরে, এ মুনাফেক ন, ইতার ডইল্যা যেট্টা মুনাফেক মুলুই সাজি নবীর বন্যায় গরে, এইউনর জানাজা ন ফরিবে। ও বন্ধু, এইউনর কবরও জিয়ারত ন গরিবে। অনে যদি হনো মুনাফেকর কবরত থিয়াই যঅ গই, আঁই তো মাফ গরি দিবার লাই বাইধ্য অই যাইয়ুম গই বন্ধুর কারণে। এতল্লাই হনো মুনাফেকর জানাজার নামাজ ন ফরিবে, হনো মুনাফেকর কবর জিয়ারত ন গরিবে। ইন আল্লায় কোরআন শরীফত স্পষ্ট ভাবে হই দিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই নবীর বন্যায় গরে দে ইনর জানাজা ফইত্তে যাইবে না? ইন মরিলে ইন্না লিল্লাহ হইবে না? এই কবর জিয়ারত ন গরিবে। এ দুশমন রসুলরে হনোদিন সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা চেষ্টা গরিবো। ইতা হইবো দে যার গই তে বউত গইজ্যি, সুন্নির কবরস্থানত জাগা ফাইলে এক্কা জিয়ারত অইলেও ফাইয়ুম। তে আইয়েরে মুতল্লিরে ধরিবো, মুতল্লি। ও ভাই রে ভাই, আঁই মইল্যে তো উগ্গা কবর তুই দিস না, 50,000 দিম। তো মুতল্লি মাঝে মধ্যে হদে কেন গইজ্যুম, ইতা আঁর খালতো ভাই, এহন বতে গলাই দিয়ে মুচরি খুচরি। এইল্যা বউত আছে না না? হ্যাঁ, মুতল্লিত্তু তো শরীয়তর এলম নাই। আল্লায় ধন দিয়ে, দৌলত দিয়ে, মুতল্লি অই দেরি। মুতল্লিত্তু মাঝে মাঝে শরীয়তর আলেম অলর লই বইয়েরে আলোচনা গরন দরকার। হুজুর, হুজুর, এন অইয়ে, এন অইয়ে, কেন গইজ্যুম হুজুর? হনো দুশমন রসুল সুন্নির কবরস্থানত দফন ন গরিবে। আজিয়া হই দিলাম। কারণ কবরস্থানর মাঝে সুন্নি অল জিন্দা। ওই মইশখালী মারামারি বাইজ্যে দে। 10,000 দুশমন রসুলরে 10 জনে অরাই দিয়ে দে। শেষে ফুছার লইল, তোরা 10,000 গেইছ, 10 জনর লই ন ফাইল্লি ক্যা? হয়দে বড় কবরস্থানত্তুন সান্তারা টুপিওয়ালা, সান্তারা টুপিওয়ালা হাজার হাজার বাইর অইয়ে দে, অস্ত্র শস্ত্র লইয়েরে আঁরারে ধাই দিবো, বেগ্গুন ধাই দি। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া রাসূলুল্লাহ! শায়েখে মদিনা! জিন্দাবাদ! সুন্নি অল মরে না? না। লুকি যায় দে। মুন্নি অল মরিয়েরে ফঁচি ভস্ম অই যাগই। বাইলে হদে কবর দি চাইয়ো, আর 3 দিন বাদে এক্সিডেন্ট অইবো, ভস্ম অই গলিবো। আধা আক্কান লুই দিলে, ইয়ান চাকনা বারাইয়েরে তর ফানা অই গিয়ে, মানে, সুন্নি অল ইয়ান আধার ডইল্যা এডে চাকনা বারায়। আর মুন্নি অল ফঁচিয়েরে ভস্ম অয়। হনোদিন দুশমন রসুলর কবরস্থানত ডাগদি যাতে, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর" ন হইবে। সুন্নি কবরস্থানর ডাগদি যাতে, "আসসালামু আলাইকুম ইয়া আউলিয়াল্লাহ, আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" ফইল্যা অলি আল্লাহ হইবা, কারণ এর ভিতরে অলি আল্লাহ আছে, আছে না নাই? আসসালামু আলাইকুম ইয়া আউলিয়াল্লাহ। ইন আঁই হইদ্দে নে মুদ্দা হতা, ইন কেয়াত্তে খারাপ লাগিলে লাগক গই, আঁই ওয়াজ আরেক্কান বারাইবার নিয়ত ন গইর। বউত গরি ফেলি, এহন বল হলো ফরি গিয়ে, তে কেন ওয়াজ আর দরকার নাই। চাষবাস গরি দুয়ো ভাত খাইতে গিয়ে ফেলি অর। এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। মা হালিমে সাদিয়া, এরে যেত্তে হোলত লইয়ে, বুকুত লইয়ে, উঁডর ফিডির উঅর বইস্যে, মেরাইয়া উঁট হোট্টা অই চাম গেইয়ে গই দে, ঠেঙ্গে ঠেঙ্গে হল খাইয়ে দে, চাম গেইয়ে গই দে, ইবা বলে দ্রুত, দ্রুত, দ্রুত যার গই দে, ওই ফজরত ডঁর মাইনষর ফোয়া লই দুদুমা যার দে, বেগ্গুনরে অতিক্রম গরি ফেলি। তখন তো হালিমা, তোঁয়ার উঁট মেরাইয়ে দে, ও আস্তে দেরি অই গেইয়ে। আঁরা বেগ্গুনরে ফিছ ফেলাই যর দে, উঁট ইবা এত চালাক অইয়ে। হদে ইয়ান হইয়ুম না, হদে হ। হদে যেবারে হিংসা গরি হোলত ন ল, টিঁয়া ফাইতা ন বুলি, ইবার লঅনর ফরত্তুন এনে ক্রিসমাস শুরু অইয়ে। এই দেইক্কোনি, এনে মা হালিমার সুযোগ ফাই মাত্র সাইড ইফেক্ট গরি দিয়ে। ইয়া ওয়াইজ গরর, গরর, দুশমন রসুলরে ছেঁচিবে। নইলে ইন ওয়াইজই ন, টোয়াইজই ন। ফড়া ফড়া দুশমনে রসুল ছেঁচি ফেলাইবে। মাহালিমে ছেঁচি দিয়ে, দিয়ে না ন দে? যেবারে হিংসা গরি কলত ন ল, টেঁয়া ন ফাইবে বুলি, এবে এলানর ফরত্তুন এনে ক্রিসমাস শুরু অইয়ে। اور جس نے مردہ دلوں کو دی عمر عبدی، ہے وہ جان مسیحا ہمارا نبی سب سے۔ سب سے با বড় গরি হঅ সুবহানাল্লাহ। মাহালিমা ইবা লইয়েরে গেইয়ে গই। তাইফর ফাআর যারা উইট্টে, বর্তমানে হজ কাফেলার মাইনষে আজি অলরে নিয়েরে দেখায়। তাইফর ফাআর ইবা এনে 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 রাস্তা কাইট্টে দে, ইবা বাজি 3500 ফুট। ইবা তো উঅরে উডিলে নিচর মিক্কা মেহুলা দেখা যায় দে, জবিন দেখা ন যায়, মেহুলা। আরেক্কান আসমান দেখা যায় দে, আরেক্কান আসমান। এই ফাআর উইট্টে গই, আঁর নবীরে লইয়েরে। বাড়ির ঢাকে যেত্তে গেইয়ে আলহাদা, বাড়ির ঢাকে যেত্তে গেইয়ে, সাইদে হালিমার উট বেয়াগ্গুন সিরিয়াল, দুম্বা বেয়াগ্গুন সিরিয়াল, ছাগল বেয়াগ্গুন সিরিয়াল, এনে 1 ইঞ্চি বেশ কম নাই, ইবার মাথা অদ্দে ফিছেদি 1 ইঞ্চি বেশ কম নাই এডিল্যা সিরিয়াল, মা হালিমার হুলুজো চাইয়েরে, উঁডে উঁডর ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের, ভেড়া ভেড়ার ভাষায় ডোঁরের। মা হালিমা হদে, এ কাণ্ড তো কোনোদিন ন দেখি। ইনরে এক্কানত গইত্তে আঁর কেয়ামত অইতো, আজিয়া এত সুন্দর ডিসিপ্লিন, এত সুন্দর সিরিয়াল, হনে গরি দিল? নবী আইস্যে দে অই গিয়ে দে, সুবহানাল্লাহ। ডোঁরদ্দে ন, উঁডে ছঅলে, অনে জানোয়ার অলে ফইজ্জন্ত নবীরে ফাইয়েরে মিলাদুন নবীর স্লোগান দেদ্দে। মা হালিমা হয়, চাইদে ঠারি, উঁডর ওলান বলে ফাঁচাইজ্জা বাঁড়ি ফান, ছঅলর ওলান একাইজ্জা বাঁড়ি ফান। হর কিরে, ইনরে হনে আফা হঁরাইয়ে নি? আবার হয়দে আফা হঁরাইলে উগ্গো দুয়ারে হঁরা, বেগ্গুনরে হঁরাইয়ে না, নয় দে উগ্গোরে হঁরাইয়ে দে না। আবার হয়দে যেন অইবো উগ্গো ইন থক, যেবারে দুধ হাবাইবাল্লা আন্নি, আগে ইবারে সান্ত্বনা গরি। বড় গরি হঅ সুবহানাল্লাহ। নিয়েরে ঘরত রাইক্কি, আইজো ঘর ইয়ান আছে। আল্লামা ফারুকী সাবে ছবি তুলি তুলি দেখাইয়ে, তাইফর জবিনত যে ঘরত নবীরে নিয়েরে শোয়াই রাইক্কি, ঘর ইয়ান এখনো আছে, উদ্দি ছানি নাই, ঘর ইয়ান এখনো আছে। আল্লাহ, রাখিয়েরে নিচে গেইয়ে, হদ্দুর দূরে নিচে যাইয়েরে কুয়াত্তুন গোসল গরি ফরিষ্কার অই আইয়েরে, ফুতরে লইয়েরে দেত্তে দুধ দিয়ে ন হায়। দুধ দিয়ে দে বাম ঢোদি, মেইফোয়ালর অভ্যাস ইয়ান, ন হায়। ঘুরাইয়েরে দি ডান ঢোদি, ন হায়। হবুক হবুক কিরে, এদ্দুর দূরত্তুন ফোয়া আন্নি, ইবা তো আঁর দুধ ন হার, আঁই কেন গইজ্জুম? হোলত মাইজ্জে নূর আছে তো, ব্রেন ইয়ান বলে নূর অই গিয়ে গই। হদে আইচ্ছা ঘুরি দি চাই, এডিল্যা ঘুরি দিয়েরে সুন্দর গরি যেত্তে ফরদা দিয়ে, ডান ঢোদি দুধ হুন্নো আঁর নবী তোয়াই লইয়েরে বস বসা হা শুরু গইজ্জে। মা হালিমা হয়দে, হাল্লাই হনদিন ঈদ ফরব অইয়ে হইত ফাইত্তাম ন। আঁল্লাই মিলাদুন নবী ওদিন অইয়িল যেদিন আঁর বাড়ত্তুন আঁর নবী দুধ হাইয়ে দে। মা হালিমা দুধ হাবাইয়েরে শোয়াই রাইক্কি। ওমা, কিছুক্ষণর ভুতর আড়াইল্যা ফাড়াইল্যা হট্টা লাডি সোডা লই চলি আইস্যে। হালিমা, তোঁয়ারে মারি ফেলাইয়ুম। ওমা, কি দোষ গইজ্জি? হদে বা তুঁই এডিল্যা নাদান মেইফোয়া কা? তোঁয়াত্তু উগ্গো ফোয়া আছে দে আব্দুল্লাহ। ইবা রাইত্যা ভর দুধ ন ফাই দে ওয়া, ওয়া, ওয়া হাঁদে দে ঘুম যাই ন ফারি। আবার এডের উঅর হন আক্কলে মক্কা শরীফ যাই উগ্গো ফোয়া লইস্যো, দুনুয়া ফোয়ায় ওয়া, ওয়া গইল্লে ঘুম যাইতে যাইয়ুম না, এতাল্লাই মারি ফেলাইয়ুম দে। মা হালিমা হদে ফাড়াইল্যা অল, দাবি ঠিক আছে। আঁরে মারন ফইত্তো ন। আঁই দুনুয়া বুকর ভুতর লইয়েরে নিয়েলি যাইয়ুম বি। তবে আঁই গ্যারান্টি দির দে, আজিয়াত্তুন ফোয়া আগরগুয়া ইয়ো হাইনতো ন। কিয়া? মা হালিমা বলে দেইক্কে দে, আঁর নবী দুধ চোঁক দনর উঁয়ারে উঁয়ারে ঝরত গরি দুনুয়ার মাঝে এত বেশি দুধ আইস্যে দে, দুনুয়া হঅনর ফরেও ঝরি ঝরি, ঝরি ঝরি দুধ ফরি যার। তহন উঁডর হাঁছে গেইয়ে। ওমা, চাদ্দে ঘন্টার ফর ঘন্টা দোয়াইলে উঁডর ওলান ফোতা ন অয়। ছঅলর হাঁছে গেইয়ে, ঘন্টার ফর ঘন্টা দোয়াইলে ওলান ফোতা ন অয়। এই দুধ ইন কেন গইজ্জুম দে, এতক্কেন দুধ বেচিবাল্লাই লেবার ফিট গইল্লু, লেবার পরিচালনা গরিবাল্লাই ফোরম্যান ফিট গইল্লু, ফোরম্যান বিজ্ঞানী অলরে পরিচালনা গরিবাল্লাই সুপারভাইজার ফিট গইল্লো। অ বাজান, দেহা যাদ্দে 2 বছর আঁর নবী দুধ হাইয়ে মা হালিমাত্তুন। এই 2 বছরত জানোয়ার অলর দুধ বেচিয়েরে মা হালিমা আরবর ধনাঢ্য মাইয়াফোয়া অই গেইয়ে। ইয়া নবীর লই বাজিলে ইবা ডঁর মানুষ অইতো না? নবী গেলে ডঁর মানুষ অইতো, নবীর লই যিবা বাজিবে কি অইতো? ফন্না ইয়ে ন ফরন জড়ো। বাংলা বই বলে আর ইন ফাবি করে। রাখাল বিতে। আঁর হুজুর চিনে, আঁরার আলী আহমদ রেজভী সাব, আঁরার উস্তাদ, জামিয়ার মুহাদ্দিস, বউত গরম মানুষ। তে কিল্লা বুলি ফাজেলর ক্লাসত গিয়ে দে, আঁরার ক্লাসত ফাজেলত ফড়ি রাখতে, 1981ত ফাজেলত ফড়ি। তে হুজুরে তারিখ ফড়ার, আর বউত দেইত্তে তু। তে হুজুরে তারিখ ফড়াতে ফড়াতে, তারিখ মানে ইতিহাস। ফট গরি এডে রসুলর তারিফ গরেদ্দে বেয়াগ্গিন। ফট গরি ফোয়া উগ্গা মোহাম্মদ আলী বুলি হয়। তার বাড়ি কে, দইন মিক্কে ন হইর। তে উডিয়ারে হয় দে, হুজুর, রসুল রিয়ায়া বিতে। মানে রসুল রাখালও আছিল। এন হইয়ে দে হুজুরে, কিতাব মেলা মাইজ্জে দে ঠাস গরি, কোয়াল বেরাই ফইজ্জে মাত্র রক্ত বারি। বাইর গরি ক্লাসত্তুন। তোর মতো কমবখত, যেবা রসুলরে রাখাল ডাকিত ফারে, এডিল্লা ছাত্র ফড়াইলে খালি নবীর চেহারা দেখাইত ফাইত্তাম ন। ঠিক। বাইর গরি দি। নবীরে রাখাল ডাকো দেখিলে। এলাম গটগটা দেনা, সুইচ গেটর ফানি ঢেলে বালগাত, বালগাত, গাত। দুনিয়ার তাবিজ বেরে হট্টাটা ফতত্তুন ধরি আনি আনি তোরা মুফাসসিরে প্রধান বানাই দস। তাবিজ বেয়ারে হদুন আছে তো দূর বাজারত। ফজরর মাঝে লেবারগিরি গরের, খাসারা উল্ডর। যিন মাঝে মানুষ ন যায়, বাজারর খাসারা ফেলায়। খাসারা ইন উল্ডর দে, তেজটা একটা গৌর। বুঝছো নি? খাসারা টাসারা উল্ডই। তলদি, উদ্দি কিছু বিছাই, চারিরদি শালুক অকল গাড়ি দি, একবারে দোয়ান দি ফেলাইলো। আস্তে গরি যাই গোসল টোসল গরি, আবার যে সুরত পরিবর্তন, ফগড়ি উগ্গা বাইন্দে দে কি সুন্দর, হরে সোরে একটা বড় আলেম অইয়েরে আইস্যে। এবার মাইক উগ্গা লইয়েরে টান দিয়ে, "ভাই সাব, দেখে যান, নিয়ে যান, আমার কাছে এমন একখানা তাবিজ আছে ভাইজান, এটা ব্যবহার করলে পরে ঘুমের মধ্যে প্রস্রাব করবে না ভাইজান, নিয়ে যান।" খাসারা উল্ডইয়ে দে গো, ইতা হত্তর মুফাসসির দেখো নি। তোরা এই আফত্তঘাট্ট হদুনরে মুফাসসির বানাস। অথচ তফসির গ্রুপত্তুন আঁরা টাইটেল ফাস গইজ্জি। হাদিস গ্রুপত্তুন তো ফাস গইজ্জি, তফসির গ্রুপত্তুন ফাস গইজ্জি। আঁরা কোনোদিন মুফাসসির ফুফাসসির এই ন লেখি। Double title pass গইজ্জি দে, তফসিরত্তুন 88 ইংরেজিত প্রাইভেটে ফরীক্ষা দি, আর 83 ইংরেজিত হাদিসত্তুন ফাস গইজ্জি। কোনোদিন তো মুফাসসির ন হই, কোনোদিন আল কাদেরি, আল চিশতি হইতাম শরম লাইগ্যে দে, উদা বয়ানি লাগাই দিয়ে না ফাইল্লে ফেলাই দিতাম। কেনে তোরা তাইলে বেড়াইত গরি জানস? মুফাসসিরর প্রধান। আয়াত আল্লাহ কই দের তফসির ফড়িবেল্লাই। হনে এক মুফাসসির বলে এক উস্তাদর হাঁছে গিয়ে। হদে হুজুর, আঁই একটু তফসির লিখতাম। আঁরে অনে এজাজত দিবেন নি? হদে তুঁই উগ্গা উঁডর ডিকশনারি হউয়া জানো? হদে হুজুর, চারগো ফাঁচ্চো জানি। জমালুন, ইবিলুন, অনকুন, এডিল্লা হতা হতা তাষ্টু হই। হদে এদ্দুর হইয়েরে তুই তফসির লেখত না? আরবি ডিকশনারি খুলো, আল মুনজেদ খুলো। দেইবা দে উঁডর আরবি আছে দে 91বো। উদা উঁডর আরবি, উঁডর ডিকশনারি আছে দে 90বো বুলি হদ্দে। তই এইবে মুফাসসির অই ন ফারের, আতাশ টুয়া জানিয়েরে মুফাসসির হদ্দে, হায়া শরম ন লাগে নে? শেষ গরি দিবো, দেশরে একবারে শেষ গরি দিবো। ইসলামর লেবাস লাবাই শেষ গুরা দুনিয়ারে। এতাল্লা আঁর মৌলা রায়হান সাব গুরা অইলেও সুন্দর কথা হইয়্যে। ইসলাম থাইবো, জেনাও গরিবি, মাথার টুপি থাইবো, চুরিও গরিবি। খোদার ঘর বাদ দিতি ন, খোদার ঘরত জেনা গরিবি, খোদার মসজিদত জেনা গরিবি, হেফজখানাত জেনা গরিবি। তোরারে খোদায় ফাটাই দিয়ে ইন গরিবার লাই। ইনর ফিছদি নোয়াজ চইল্লে অইবো না? ইনর কোরবানির চামড়া দিলে অইবো না? ইনর ঈদ্দে ফিতরা দিলে অইবো না? ইনর জাকাত দিলে অইবো না? খবরদার, দুশমনে রসুলরে জাকাত ফিতরা দঅন হারাম। ولا تعاونوا على الإثم والعدوان। দুশমনে রসুলরে জাকাত ফিতরা দঅন হারাম। ইন সুন্নি অলর হক, সুন্নিরে দিবা দে, যেডে সুন্নি এডে দিবা দে। ঠিক। আইস্যে যেত্তে কাম গইজ্জুম হইয়েরে বেডি ন মাইজ্জো। হিসাব দঅন ফরিবো। কারণ তোঁয়ার টিঁয়া হাই তে নবীরে গাইল দের। ঠিক না বেঠিক? আইস্যে যেত্তে কাম গইজ্জুম এন ন হইয়ো। মানে ফইসা দিয়ে তি দিনে ফেলি হিসাব দঅন ফরিবো খোদারে। খবরদার, দুশমনে রসুলর মাদ্রাসাত ফোয়া ন দিবে, দুশমনে রসুলর ফঁথদি দেইলে সালাম কালাম ন গরিবে, দুশমনে রসুলর ওয়াইজ মিটিংএ ন যাইবে। আজিয়া মানা গরি দির। সালাতুন ইয়া 12টা বাইজ্জে, ওয়া নুন না। তারপরও নম্বর না। আচ্ছা, আচ্ছা, এক্কিনি, আরেক্কিনি, আরেক্কিনি হই। ওবা, আঁরার বয়ন ন, ন বা। বয়ন ন, ন বা। ঈদ 1টা ফইজ্জন্ত থাইলেও আবার আঁই রাঙ্গুনিয়া ফঁছতে ফঁছতে ফজর আজান দিবো। তা আগামী কাইল চরি গরি কেনগরি, আগামী কাইল আর অইন্য অইন্য হাজ গরির কেনগরি? তে এতাল্লাই মাইক দিতে সময় দেরি দেও দে, কিত্তাম। শহরে আনি, শহরে দি ন ফারো। আচ্ছা, যাই হোক, আঁই কি হইর উনো। মা হালিমা সাদিয়া রসুলুল্লাহ বাজিয়েরে দোনো জাহান কামিয়াব অইয়ে, ঠিক না বেঠিক? এক সময় ধন দৌলত বেগ্গিন ফেলাইয়েরে যারগই মদিনা শরীফ। কি অইয়ে, কি অইয়ে হালিমা? হদ্দে নবী আঁরে ফেলাই হডে গেইয়ে গই দে। আঁই নবী ছাড়া বাঁইচতাম ন। আঁত্তে নবী চাইলে যে মজা লাগে, দৌলত চাইলে এডিল্লা মজা ন লাগে, ধন চাইলে এডিল্লা মজা ন লাগে। আঁই যাইয়ুম বই হিজরত গরিয়েরে। এ তাইফত্তুন হিজরত গরি মদিনা শরীফ গেইয়ে গই। মদিনা শরীফ যাইয়েরে মাইনষত্তু ফুছার লদ্দে, ওয়া, আল্লার নবী হডে আঁরে হইবে নি? হদ্দে মকামে কসওয়া, কসওয়া নামে মকামত উঁট চরাইয়ে রসুলে, সাহাবা লইয়েরে উঁট ইবা বাড়ি বাড়ি ভাগ গরের। আঁরার এডে শবে বরাইতে গরু চরাইয়েরে ভাগ ন বেচে? ইয়ান নবীর সুন্নত, হন ইয়ান কার সুন্নত? নবীর সুন্নত। হ্যাঁ, ওয়াইন্না গরি ফাইলে। আর কিয়ার এডে গেলে, কিয়ার ডঁর মানুষ দেইলে গোস্ত গলাই দে, গরিব দেইলে আড্ডি গলাই দে। এনে, এতাল্লাই এক্কেবারে হাডি, এবারে টুরো টুরো গরি সুন্দর গরি ভাগ বেচিলে বউত মজা লাগে। ইয়ান আঁর নবীর সুন্নত, কার সুন্নত? নবী গোস্ত বন্টন গরেদ্দে, ইক্কা উজু যা। বউত দূরত্তুন আঁর নবী দেইক্যে। আঁর নবীর তাইলে দূরত্তুন দেখিবার ক্ষমতা ন আছে না? এনে গোস্ত গাস্ত বেগ্গিন ফেলাইয়েরে দুঁর দি আইয়েরে আঁজা গরি বেড়া ধরিয়েরে হোয়ালর চুমা হাই ফেলাইলো, মা তো। মা ন অয় নে? দুধু মা ন অয় নে? হোয়ালর চুমা হাইলো, এলা আস্তে গরি পাগড়ি শরীফ হোঁয়াইয়েরে, অসল জাগার মইধ্যে বিছাই দিয়েরে, আম্মা জান তুঁই এন্দি বইয়ো, আঁত্তে তোরা হাম আছে, ইন সারিয়েরে আই, আইয়েরে অনরে ঘরত লই যাইয়ুম। সাহাবা অকলর তাজ্জুব, আশ্চর্য, আরে, অমুক মাইয়াফোয়া উগ্গাল্লাই নবীয়ে পাগড়ি শরীফ খুলি দিল দে, ইবা হডিক্কা হতা? ফুছার লইলো, ইয়া রাসূলুল্লাহ, যে মাইয়াফোয়া ইবা আঁর নবীর পাগড়ি শরীফর জাগা ফাইয়ে, এই মাইয়াফোয়া ইবা হন হইতাম চাইদ্দে, হদ্দে বেডি আঁরে দুধ হাবাইয়ে দে। দুধু মা, দুধু মা হালিমা যুদি পাগড়ি শরীফর জাগা ফায়, হইলজার টুরা মা 10 মাস ফেডত রাইক্যে দে, হইলজার টুরা মা 2.5 বছর দুধ হাবাইয়ে দে, ইবার জাগা হডে হঅ চাই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। ইয়ার সাবধান। আল্লার নবীর লই, আল্লার নবীর লই বউত দুশমনি, বউত সময় গইজ্জুস। সুন্নি অলে হষ্ট ফাইলেও মোকাবেলা গইজ্জে, কিন্তু আল্লায় আঁরারে দেখাইয়েরে খুশি গইজ্জে। একজন দুশমনে রসুলও শান্তি মরি ন ফারে, ঠিক না বেঠিক? শান্তি মরিত ফাইজ্জে না একজন? হুজুর, কে জেলখানাত ফাঁসি খাইয়ে না মইজ্জে? ইন হইয়ো। বাদ দেও। আঁই হইতাম যে হাশেমী সাব এন্তেকাল অইয়ে দে, সুন্দর লাইগ্যে না ন লাগে? নঈমী সাব হুজুর এন্তেকাল অইয়ে দে, সুন্দর লাইগ্যে না? আল্লামা ইদ্রিস রজভী সাব এন্তেকাল অইয়ে দে, সুন্দর লাইগ্যে না? আঁর হুজুর জুগলুল মিয়া হুজুর কেবলা তারা হনোদিন এন্তেকাল কি ন গরিবো না? আল্লাহ যেদিনে তলব গরে, এহন হায়াত দান গরক, আমিন হঅ না। আবার আমিন হঅ। যাইয়েরে এক্কানা চাইবে দে, চেহারানত্তুন নূর হরিলে বার। সুবহানাল্লাহ। সুন্নি অলর চেহারাত্তুন নূর বাই। উদা আলেম ন। এই এডে বই রইয়ে দে পাক্কা সুন্নি, রঙর মইধ্যে হালা দেরি। ইবা মরিয়নর ফরে গোসল দিয়েরে যেত্তে শোয়াইয়্যো, দেখিবো দে হাঁসি হলুদর ডইল্যা চেহারা ঝিক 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 গরে। তে উগ্গোর উগ্গো হদে, আইচ্ছা ফলানার বাফ, অমুক তে তাইন এবাদত গইত্তো ন দে, চেহারা কেনে এত সুন্দর অইল? হদে ভাই, আজার অইলেও সুন্নি নয় নে? আজার অইলেও ইমানদার নয় নে? সুন্নি মানি ইমানদার। সুন্নি নবীর লই বেয়াদবি গরে না? অলির লই বেয়াদবি গরে না? মা বাবার লই গরে না? দুশমনে রসুল অলে মা বাবারও বান ন দে, মাঢত আরি ভক্ত অই যায় গরি। মা বাবারও বান ন দে। এডিল্যা দলিল আঁই নাম ধরি ধরি হইত ফারি। হই ফেলাই আর হইয়ুম কি? হইয়েরে ইনরে বড় গরি লাভ কি? অবুক, সুন্নি মানি আদবর গরা। যাত্তে আদব আছে, ইবা সুন্নি। বড় গরি হঅ সুবহানাল্লাহ। মা হালিমা মদিনা শরীফ গিয়ে গই। এই নবী চাই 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 মদিনা শরীফ দিন হাডাইয়ে দে। আজিয়া মাজার শরীফ ইবা হনুত হইত ফারবি, জান্নাতুল বকি শরীফত। এন এক্কান জাগার মইধ্যে মা হালিমারে দফন গইজ্জে, সোজা ইয়ত্তুন তিয়াইলে রসুলর রওজা শরীফ। একবার দেহা যায়। একবারে নবীর রওজা শরীফ। দুদুমারও চাইর অইয়ে দে, দুদুমারও চাইর অইয়ে। আর নিজর মা ইবা হডে? হায়রে, হায়রে, হায়রে। বউত দূরে। বদরর যুদ্ধ অইয়ে দে, ইন্দি আরো 8-10 মাইল গেলে একদম ফাআরর সিঁড়ির উঅর আঁর মা আমেনার মাজার শরীফ। এডে এন্তেকাল অইয়ে দে। বড় বাড়িত গেইল দে, এডে এন্তেকাল অইয়ে দে, এডে ফাআরর উঅর মাজার। ইন আঁর নুর ইসলাম ফারুকী সাবে দেহায়। আঁরা গুনাগার অলরে বেগ্গিন চাইয়েরে তোয়াইবার ক্ষমতা ন থাইলেও, ইতে কাফেলা গরিয়েরে সুন্দর গরি বেগ্গিন ভিডিও গরি আঁরারে দেহায়। ইনে সইজ্য ন অইবো দুশমনত্তে। ইবা এনগরিয়েরে সুন্নিয়তরে তাজা গরি ফেলার। ইবা মারি ফেলার হইয়েরে জরাই দিয়ে। আঁরারও ফত্তিন জরাই দিবার লাই থিয়াই থাকে ফথত। দেখি দে এডে দুশমন নাই, বেগ্গুন ইয়েল কুত্তো থিয়াই থাকে। আঁই যাইতে সময় হট্টা ইয়েল দেখি নি, হট্টা কুত্তো দেখি। সালাতুন ইয়া। আচ্ছা, ইবা কি দোষ গইজ্জিল? ইবা সুন্নিয়তর প্রচার প্রসার গইজ্জিল দে, ঠিক নে? ইবারে মারি ফেলো, কাডি ফেলো, ছিঁড়ি ফেলো। হ্যাঁ, জরাই দিয়ে। হায় হায়। জরাই দেওয়ানর ফরে ইবার দরজা বাইজ্জে দে না হুজুর হইম্মে দে? ইবা খালি কারবালার শহীদ অলর উয়ারে ইবা উডিবো। খালি কারবালার শহীদ অলর উয়ারে ইবা উডিবো। তোরার জাগা এডে নাই। তোরা হনো মিক্কা উডিত ফাইত্তি ন। ডাস্টবিনত গিয়ে যে ডাস্টবিনত থাবি। এই ডাস্টবিনত থাবি। মা হালিমা সাদিয়া কোটিপতি অইয়ে দে ইনরে ফাত্তা ন দে। হিজরত গইজ্জে দে। دل میرا چھین لیا ایک عربی نے، مکی مدنی ہاشمی اور مطلبی نے۔ صلاۃ یا رسول اللہ علیکم۔ তইলে আল্লায় হদ্দে, ও বন্ধু, অনরে হালিমে দুধ হাবাইয়ে, হালিমার বাড়ির মাইজ্জে দুধর নাহার জারি অইয়ে, ইন কেন অইয়ে দে, ইন আঁই দিয়ি দে, অনরে লালন ফালন গরিবল্লাই। তই অনরে হালিমে ফাইল্লে দে ন, আঁই ফাল্লি দে, আঁই ফাল্লি দে। সুবহানাল্লাহ। کہا کس نے حلیمہ ان کو پالا، کھلاتے اور پلاتے رب اعلیٰ۔ صلاۃ یا رسول اللہ علیکم۔ মা হালিমার উসিলা ফাইল্লে দে আঁর খোদায়। মা হালিমার বাড়ির মইধ্যে দুধর নাহার জারি গরি দিয়েরে। ও বন্ধু, ইয়া খোঁড়া দিলাম দে। ألم يجدك يتيما فآوى। আঁই অনরে লালন ফালন গইজ্জিলাম তো। তা আজিয়া দিতাম হই দিকা মুখ কালা অই থাইক্কো। আজিয়া এক্কানা আসো না। আঁই অনরে অতীতে দিয়ি দে নয় নে? সুবহানাল্লাহ। কি সুন্দর কথা দেখন নি? ألم يجدك يتيما فآوى ووجدك ضالا فهدى। এই আয়াতর তফসির গইত্তো যাই দুশমনে রসুল অলে নবীরে গুমরা ডাইক্কে, গুমরা। আশরাফ আলী থানভী অইতে লই যেত্তা ভন্ড মুফাসসিরে কুরআন আছে, বেগ্গুনে আঁর নবীরে গুমরা ডাইক্কে। একমাত্র সরকারে আলা হযরতে আঁর নবীর এই উচিত তারিফ গইজ্জে। হদে ضالا فهدى, ও নবী, অনে গুমরা আছিলেন, আল্লায় অনরে হেদায়েত গইজ্জে। দেখন উগ্গা মাইনষে নাউজুবিল্লাহ হইয়ে না? আরো বড় গরি হঅ। নাউজুবিল্লাহর বাফ উগ্গা আছে, ইবা হনে হইতো নি? আলায়াজ বিল্লাহ। আলায়াজ বিল্লাহ ইবা নাউজুবিল্লাহর বাফ। হতর দুশমন দেখো নি? হদে, অনে গুমরা আছিলেন, অনরে আল্লাহ হেদায়েত গইজ্জে। সরকার আলা হযরতে হদে তফসির গইজ্জে যিয়ান ন অয়। নবীর শানত গুমরা শব্দ ব্যবহার গরন জায়েজ নাই। তোরা দোয়াল্লান শব্দর অর্থ গুমরা লইস দে, বেআক্কল দে। আঁরা দোয়াল্লান শব্দর অর্থ ফুরানা মহব্বত দেক্কি, দোয়াল্লান শব্দর অর্থ ঠিকানা দেক্কি। হদে হড়িল্লে, হদে ভাই, সাতবাড়িয়া মৌরিয়াত হন্দি যাইয়ুম দে, হদে হুজুর ইন্দি, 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 ইন্দি সিএন মার্কেটর ইন্দি যাইয়েরে, যাতে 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 যাতে, বউত লাম্বা উগ্গা খরে গাছ দেখিবা দে। এই খরে গাছর গোড়াত গেলে মৌরিয়াত। তইলে খরে গাছ ইবে ঠিকানা অয় না, ন অয়? এইবারে আরবিত হদে দোয়াল্লুন। এবারে আরবিত হদে কি? দোয়াল্লুন। দোয়াল্লুন শব্দর অর্থ ফুরানা মহব্বত। ইয়াকুব আলাইহিস সালামর বেটা ইউসুফ আলাইহিস সালামরে ভাইয়ে অলে নিয়েরে আত ঠেং বাঁধি কুয়া ভুতর ফেলাই দিয়ে। আল্লাহর কুদরতি জিবরিলে কোলত গরি নিয়েরে মিশরর রাইজ্যর রাজা বানাই দিয়ে। ঠিক না বেঠিক? কিন্তু ভাইয়ে অলে হদে মরি গিয়ে, ভাইয়ে অলে হদে কি? মরি গিয়ে। বউত দিন বাদে ইউসুফ আলাইহিস সালামর বাফ ইয়াকুব আলাইহিস সালামে হদে, ফুল্লে ফুত, তোরা আঁর লই মিছা হতা হদ্দে, আঁর ফুত মারা ন যায়, আঁর ইউসুফ, আঁর ইউসুফ পৃথিবীর হনো প্রান্তরে বাঁচি আছে। হদে কেনে? হদে ফুত, আঁর ফুতর ইউসুফর উগ্গা খুশবু মাঝে মইধ্যে আঁর নাকত বাজে। হদে বাজি, অনর ফুরানা মহব্বতে ঢেউ মারেদ্দে। আসলে ইউসুফ মরি গিয়ে। তে ইয়ান কোরআন শরীফত আছে, إنه في ضلالك القديم। কোরআন শরীফর আয়াত ইবা। ضلالك القديم মানে ফুরানা মহব্বত। দেইক্কো নি? দলাল শব্দর অর্থ ফুরানা মহব্বত, দলাল শব্দর অর্থ ঠিকানা। আর তোরা দোয়াল্লুন শব্দর অর্থ ফাইয়স দে গুমরা। ফাইয়স দে ফাইয়স, নবীর শানত ফাইয়স। তেতাল্লাই সরকার আলা হযরত যদি ন অইতো, আঁরা সুন্নিয়তর তর্জমা ইন ন ফাইতাম। হদে, এই আল্লাহর প্রেমর মাঝে রসুল বিভোর থাকে। হড়িল্লে, হদে সবসময় খোদার লই প্রেম গরে। খোদার লই সবসময় কি গরে? প্রেম গরে। তে জিবরিল আমিন আইয়েরে থিয়াই থাকে। তে আরেকদিন খোদা, খোদা, আঁই যাইয়েরে ঘন্টার ফর ঘন্টা, দিনর ফর দিন থিয়াই থাকি, তোঁয়ার নবীরে ওহি দিত ন ফারি। তোঁয়ার নবী হার লই গোফনে গোফনে আলাপ গরে, হার লই গোফনে গোফনে আলাপ গরে। হদে তইলে জিবরিল এক কাম গরিস, যাইবার সময় টুনটুনি বাজাইস। এবারে হদে সলসলাতুল জরস, বুখারী শরীফর শুরু দি বদউল ওহির বয়ানত, কাইফিয়তুল ওহি, বদউল ওহি, ওহি কেনে নাজিল অয়, এই বয়ানর মইধ্যে দিয়ে দে, সলসলাতুল জরস, এতে সিল টাইনতো জবিনত, ইয়া ফিতে দি গরে দে। ও বা, এতে সিল টাইনতো দে ন? 10 কড়ি বাদ উগ্গা ফুল আছিল, 10 কড়ি বাদ উগ্গা। এখন ফিতে দি। তো এই সলসল, এই সিল ইন টানিলে সুন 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 উগ্গা আওয়াজ অয়। হদে, ও জিবরিল, যাইবার সময় টুনটুনি বাজাইস, সলসলাতুল জরস। বন্ধু যার লই কথা কয়, ইবাত্তুন আলগ অইয়েরে তোর লই কথা কইবো। তার মানে, আমি সে বন্ধু বলে আল্লাহর প্রেমত বিভোর থাকে। জিবরিল আইবে টুনটুনি বাজাইলে, তই আল্লাহত্তুন জুদা অইয়েরে জিবরিলর লই কথা কয় দে। ইয়ানর নাম অইয়ে ووجدك ضالا فهدى। আর তোরা হদ্দে গোমরা আছিলে, অনরে আল্লাহ হেদায়েত গইজ্জে। এই সমস্ত দুশমনে রসুল, ইনরে দেইলে অন্তরত্তুন ঘৃণা গরিবে। ঠিক। কেউ যদি কয় যে এখন ক্ষমতাত আছে, এন হই মোলাকাত ন গইজ্জুম। আবার তোর লই মোলাকাত গইত্তাম ন রে, যা। তোর বিয়াত দাওয়াত দিতাম ন, মেজবানত দাওয়াত দিতাম ন। এইলা গরি চলি তাইলে সুন্নি, নইলে মুন্নি। আল্লাহ কবুল গরুক, আমিন কও। আজি আর বেশি রাইত ন গরি, আর হুজুররে বয়াই রাখি দি, শরম লাগের, পীর মুর্শিদ মানুষ, বদদোয়া গরিবো। আঁই এনে শহর আসছিলাম, অনরা মাইক দিতে দেরি গরি ফেলাই দিয়ে, আঁই কি ইতাম? না, আর এক্কানা ন ফাইজ্জুম, আঁই আজি হব, ইয়ান অনরার দোয়াই, ইন মাঝে বুজুর্গ অল আছে দে হুজুরর দোয়াই, আজি আর একবারে যেভাবে আঁর এডে সাঁস গিয়া দেখা দিল, আঁই ওয়াজ গরি, ওই, আচ্ছা, আরেক কিনি ন, ফজর লগত গইল্লেও আশা গরি কেউ উঠিবো না। আঁর তো হনো গলাও নাই, তলাও নাই। শ্বশুরিলেও তো কোয়েশ্চেন দেইলি ফোয়ার লাই দে। তাও মানুষ বই থাকে, তাও মানুষ বই থাকে। কিয়া? ইয়ান ওই রসুলে পাকর প্রেম। ইমাম শেরে বাংলা কেবলা কাবা, এব্বারে ফুয়ন আছিল। ইমাম শেরে বাংলা কেবলা কাবা যেত্তে মাইক ধইজ্জে, এনে ঢাস গরি গলা ফুইট্টে দে, ফজর লত এডিল্যা ফুডনত আছিল, সুবহানাল্লাহ। তাই অনরা দয়া গইজ্জন দে, এতল্লাই। ووجدك ضالا فهدى। ইবার তর্জুমা এডিল্যা গরি লইবে, আঁই যেডিল্যা গরি হই। তারফরে হঅ, ফাহাদার ফরে কি? ووجدك عائلا فأغنى. ووجدك عائلا فأغنى. বন্ধুরে, অনত্তে দৌলত ন আছিল, অনরে আঁই দৌলত দি ফুরাই ফেলাই। দৌলত দিয়েরে ফুরাই ফেলাই। আল্লাহ হদ্দে বন্ধুরে দৌলত দি ফুরাই ফেলাই, আর তোরা হদ্দে বন্ধু গরিব আছিল। নাউজুবিল্লাহ। ফইসাওয়ালা অইতো ন, ফইসাওয়ালা অইতো ন। আল্লাহ হদ্দে দৌলত দি ফুরাই ফেলাই, বড় গরি হঅ সুবহানাল্লাহ। তারফরে হঅ। فأما اليتيم فلا فأما اليتيم فلا تقهر। এইত্তুন এক্কান শিক্ষা গ্রহণ গরো, হনো এতিমরে হনো সময় জেজ্জেডি ন দিবে, অন্তত পক্ষে এতিমখানার ফোয়া ফাইলে মাথার উদ্দি আত্তান বউলাই দিবে। এদ্দুর তো তুঁই আল্লাহরে রাজি গরিত ফারিবে, সুবহানাল্লাহ। وأما اليتيم فلا تقهر، وأما السائل فلا تنهر। হনো ভিক্ষুক আইলে গুরাসরি মাগিলেও, ইতে যদি আত ফাইত্তে দঅ, ইতারে খালি আতে ফেরত ন দিবে। গুরাসরি মাগক, ইতাত্তে গুরাসরি মাগিয়েরেও মাইগ্যা মনে হর, ইতারেও ফেরত ন দিবে। ইয়া হদ্দে, তুই তো জোয়ান মানুষ, ন মাগিস, ইক্কা আয়, আঁর এডে হাম গর। ও, এত হাম কা গরর দঅ। মাইগ্যা আইস্যে, মাইগ্যা আইস্যে, হরাত দিলে দঅ, মনে হইলে ন দঅ। কিন্তু জেজ্জেডি ন দিবে। وأما السائل فلا تنهر, জেজ্জেডি ন দিবে। وأما بنعمة ربك فحدث। এবং রসুলে পাকর তারিফ গরিবে। আল্লাহর পৃথিবীত নবী তোঁয়ারাল্লাই বড় নিয়ামত। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.